ฝันดีเน่อ ครับ ตุ๊ลุงนวลสบายดีว่าวางนี้ สบายดี ครับ ขอตุ๊ลุงนวลแข็งแรงนักๆ นะครับ เป๋นห่วง ถ้าไปตางใดก็เอาไม้เต๊าไปตวยนะครับ เตียวไปตางอื่นนี่ เตียวก้อยๆ นะครับ ใจ๊ไม้ตวยนะครับ ผมเป๋นห่วงครับ ขอบคุณเน่อ ครับ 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 นิมนต์ครูบารักษ์ร่วมธรรมได้เลย นิมนต์ครับผม ขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายการสารธรรมยามบ่ายยามแลงช่วงธรรมะเพื่อชุมชน ก็มาปะศรัทธาญาติโยม ครูบาครับ เหมือนเช่นเคย วิทยุดังหรือยังครับ บ่ดัง บ่ดัง ก็เดี๋ยวจะแจ้งไป เดี๋ยวจะแจ้งหื้อ ครับ รายการสารธรรมยามบ่ายยามแลงช่วงธรรมะเพื่อชุมชนนี้ ก็ปะกับเกล้ากับผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ แห่งวัดสันเมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน เป๋นผู้รับผิดชอบดำเนินรายการ ก็เป๋นประจ๋ำกู้วันอังคาร อาตมาภาพก็จะได้นำสาระน่าฮู้ สาระต่างๆ มาอู้กับศรัทธาญาติโยมตังหลายได้ฮับฟังกั๋น ตั้งแต่เวลาบ่าย 3 โมงจ๋นเถิง 5 โมงแลง ตางสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง จังหวัดเชียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต กับท่านอาจ๋ารย์ชวลิต ศรีวังโส แต่วันนี้เสียงบ่มา สถานีวิทยุห้วยตองสักดับเน่อ น่าจะเป๋นจากไฟดับก่อ ในเมื่อต๋อนเตี้ยง ต๋อนใก้บ่ายนี่ของดีเจโบโบ ของดีเจโบโบก็ดับนะ เพราะว่าเป๋นตำบลข่วงเปาเหมือนกั๋นเนาะ น่าจะดับ ว่าจะเป๋นด้วยไฟดับกั๋นหยังกาบ่ฮู้อะ วันนี้ก็เลย สถานีวิทยุห้วยตองสักก็เลยบ่มีเสียง แจ้งกับศรัทธาญาติโยมเน่อ โซนใต้บ่ได้ฟังกั๋นนะ ถ้าว่าภาคตี้สองยังบ่มาก็เนาะ บ่ได้ฟังกั๋นละเน่อ โซนใต้เฮานี่นะ สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเชียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม และท่านปลัดอุทัยทั้งสองท่าน สถานีวิทยุแม่วางเรดิโอ สถานีวิทยุสีปันเงินเรดิโอ อำเภอสันป่าตอง สถานีวิทยุวัดบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ วัดบรรพตสถิต โดยเมตตาธรรมของท่านอาจารย์มหาสมชาติ ชาตปัญโญ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี นี่ก็คือรายจื้อรายนามสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณในช่วงบ่ายช่วงแลงนี้ ขออนุโมทนา หรือว่าทุกท่านมีโทรศัพท์แบบสมาร์ทโฟน โทรศัพท์ สัมผัสเฮานี่นะ ก็ง่าย ผ่อละอ่อนเขาเข้ากูเกิลเฮ้อ เข้ากูเกิลขึ้นสีขาวเพื่อชาวประชาก็ได้ละ หรือว่าศรัทธาญาติโยมจะเข้าเว็บไซต์ ผ่อละอ่อนเข้าเว็บหื้อแม่กำ หื้ออุ๊ยกำ ก็เข้าเว็บ ก็เข้าไปตี้ www.doiloradio.com อันนี้ก็ถ้าว่าวงเล็บไปธรรมะเพื่อชุมชน ก็ปะกับรายก๋านอาตมาโดยตรง หรือว่าศรัทธาญาติโยม จะผ่อ จะฟังยูทูบย้อนหลัง ก็พิมพ์กำว่าวัดฝายหิน 2 ก็จะเป๋นยูทูบย้อนหลัง ศรัทธาญาติโยมบ่มีโอกาสได้ฟังก็ไปฟังย้อนหลังได้ อันนี้ก็แถมช่องทางนึ่ง สำหรับศรัทธาญาติโยมตี้ฟังวิทยุแล้วมันมีปัญหา วิทยุมีปัญหา นี่นะเนาะ ก็เอาต๋ามนี้เน่อ เอา มาละ มาละ ศรัทธาญาติโยม วิทยุห้วยตองสักดังละ เออ ดังปอดี ปอดี อาตมาว่าใผมาอู้ตังนอก เออ เป๋นว่าวิทยุดัง ว่าใผมาเฮียนปากเฮานี่อี้เนาะ เป๋นว่าวิทยุดัง ศรัทธาญาติโยม อ่ะ ดังละ ดังละเน่อ มาละ โซนใต้ ไชโยกับโซนใต้หน่อย เกียบไปเน่อ เกียบไปเน่อ แม่บัวเหลียว เออ แม่บัวเหลียวข่วงเปา เกียบไปเน่อ เกียบไปเน่อ เกียบ บ่ได้ยินนะเน่อ แม่บัวเหลียว ป้อถนัดเขา เกียบไปเน่อ เกียบไปเน่อ แม่บัวเหลียวตี้ไหนครับ ข่วงเปา ข่วงเปาอี้ มา ข่วงเปา ข่วงเปาหมู่อะหยังครับ โอ้ บ่ฮู้ว่าหมู่เปิ้นน่ะ จะไปฮู้จะใดครับ มาปะกั๋นวันนี้ เป๋นบ่ายของวันอังคารตี้ 10 เป๋นวันอังคารตี้ 10 มีนาคม พุทธศักราช 2569 เดือน 6 เหนือ เดือน 4 ใต้ แฮมมานี่ 7 ค่ำ พร่ำว่าเป๋นวันกะวันเกียม วันพูกเป๋นวันศีลเน่อ เออ วันพูกเป๋นวันศีลเน่อ อ่ะ ลวดเป่าเนาะ ลวดเป่าไปเนาะ ถ้าจะได้ก็ฟังเนาะ ฟังเพลงตี้เจเจเปิดนะ เกิดมาเป๋นคนไทย เออ นี่กะ เพลงป้อครูสุรพลเนาะ อย่าไปมองดูตุ๊ เดี๋ยวตุ๊จะอาย เล่นกั๋นไป ศรัทธาญาติโยมเน่อ วันนี้ เอาว่าไปละเนาะ เดือน 6 เหนือ เดือน 4 ใต้ แฮมมานี่ 7 ค่ำ วันนี้เป๋นวันโกน เป๋นวันกะวันเกียมนะ วันพูกเป๋นวันพระวันศีล ก็เจิญจวนคณะศรัทธาญาติโยมไปตี้วัดตี้วา ไปทำบุญกั๋น หรือว่าใผจะไปส่งข้าว ตาข้าวจังหันก็ได้เน่อ วันพูกนี้นะ ก็แล้วแต่เนาะ แล้วก็แหมบ่เมินละ ก็ใก้ปี๋ใหม่มาแหมละ ใก้ปี๋ใหม่เมือง ศรัทธาญาติโยม ปี๋ใหม่เมืองเฮาก็จะมาเถิงแถมแล้ว เออ ปี๋ใหม่ปี๋นี้นุ่งเตี่ยวปี๋แล้ว เพราะหยังปี๋ใหม่ปี๋นี้เถิงนุ่งเตี่ยวปี๋แล้ว มันบ่มีตังค์ซื้อ เออ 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 บ่าเดี่ยวมันบ่มีตังค์ซื้อ ก็เลยนุ่งเตี่ยวปี๋แล้วนั้นน่ะ เอี่ยวปี๋ใหม่ก็ชุดเนี่ย นอนก็ชุดเนี่ย ไปไหนก็ชุดเนี่ย บ่ เออ ปี๋ใหม่ปี๋นี้ก็เลยนุ่งเตี่ยวปี๋แล้ว บ่ อ่ะ ว่ากั๋นไปเนาะ ศรัทธาญาติโยมสาธุชนตังหลาย ก่อนตี้จะเข้าสู่รายก๋านอาตมาต่อไป อาตมาภาพก็เจิญจวนคณะศรัทธาญาติโยม เนื่องด้วยงานวัดของอาตมา วัดสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน วัดของอาตมาภาพนี่นะ ก็จะได้จัดงานประเพณีสรงน้ำพระธาตุเจดีย์พบโชคทวีสะหลีสันเหมืองขึ้น ในระหว่างวันตี้ 31 มีนาคม เข้าวันตี้ 1 เมษายน เจิญจวนคณะศรัทธาญาติโยมเน่อ ใผจะมาเหี่ยวมาแหวง ใผจะมาร่วมทำบุญตวยกั๋น ก็น้อมเจิญเจริญปอน บอกมากิ๋นฮ่วมตานหามกั๋น มากิ๋นฮ่วมตานหามกั๋น หรือว่าบ่ได้มา อยากจะเป๋นเจ้าภาพสังฆทาน จะมาเป๋นเจ้าภาพสังฆทานก็ดี จะมาเป๋นเจ้าภาพโฮงทานก็ดี อาหารของกิ๋น ของหวาน น้ำ อยากจะมาฮ่วมเป๋นของหวาน ไอติมสักถังได้ก่ออาจ๋ารย์ ได้ จะฮ่วมกั๋นนะ ได้ ฮ่วมกั๋นก็ได้ หรือว่าศรัทธาญาติโยมจะฮับเป๋นเจ้าภาพคนเดียวก็ได้ จะมาฮ่วมกั๋นหลายๆ ท่านหลายๆ คนก็ได้ ไม่มีปัญหา โนพรอมแพม ไม่มีปัญหา มาเลย ก็แจ้งตี้อาตมาได้เน่อ 089-214-0135 และ 083-761-1775 เอาแจ้งตี้อาตมา ตามนี้ เนาะ ศรัทธาญาติโยมจะฮ่วมกิ๋นฮ่วมตานกั๋นนะ แม่ศรีทร เปรมจิต โอนมาแล้ว แม่ศรีทรกับนายอานนท์ อภิวงศ์ แล้วก็แม่เขียว แสนศรี โอนมาเป๋นตี้เรียบร้อยละ ก็แม่ศรีทรนี่สองสัง ตานไปหาป้อศรีทน เปรมจิตสังนึ่ง บ้านแม่คองนี่นะ แม่ศรีทรตานไปหาป้อศรีทนสังนึ่ง ตานไว้ภายภาคหน้าสังนึ่ง แล้วก็นายอานนท์ อภิวงศ์ ชัยปราการ ก็ฮับมาเป๋นเจ้าภาพสังฆทานนึ่งสัง แม่เขียว แสนศรี แม่เขียว แสนศรีนี่ก็ เปิ้นก็โอนมา 500 บาท เอา 500 บาท อาตมาก็เอาเป๋นโฮงทานเหีย 200 เออ เอาเป๋นโฮงทานเหีย 200 เอาไปสังเหียสัง เรียบร้อย โรงเรียนไทยเนาะ แม่เขียว แสนศรี ถ้าว่าศรัทธาญาติโยมอยากฮ่วมทำบุญได้เลยนะ ก็แจ้งอาตมามาเรื่อยๆ จ๋นเถิงวันตี้ 30 มีนา อาตมาก็ปิดคอร์สละ เออ เนาะ อาตมาจะปิดคอร์สในวันตี้ 30 นี่นะ เจิญจวนคณะศรัทธาญาติโยมมาฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ ตี้วัดของอาตมาภาพ วันตี้ 31 เปิ้นจะแห่น้ำสรงพระธาตุกับผ้าห่มพระธาตุ เปิ้นจะไปตั้งขบวน ไปตั้งแถวตั้งขบวนกั๋นตี้ร้านเบสเกษตรเซ็นเตอร์ หรือว่าร้านป้อแดงแม่หน่อ บ้านป้อแดงแม่หน่อ หัวบ้านเนาะ แล้วก็แห่มา แล้วก็จะมีก๋านพระสงฆ์องค์เจ้า จะเจริญพุทธมนต์ สวดมนต์สมโภช อบรมสมโภช ภาคก๋างคืน แล้วก็จะมีมวย หื้อศรัทธาญาติโยมได้ผ่อกั๋นนะ โดยโปรโมเตอร์สองท่านผู้ยิ่งใหญ่ โปรโมเตอร์สองท่านผู้ยิ่งใหญ่ ก็คือโปรโมเตอร์แดงศรีวิชัย และขจร เกี้ยวทิพย์ สองท่านผู้ยิ่งใหญ่ เปิ้นจะมาจัดมวย หื้อศรัทธาญาติโยมผ่อเวลา 2 ทุ่ม 2 ทุ่ม แล้วก็ส่วนภาควันตี้ 1 นั้นก็ประมาณ 8 โมงก็หัววัดหัววาก็เริ่มมากิ๋นมาตานกั๋น หัววัดหัววาเฮ็ดนำเครื่องไทยตานมาฮ่วมทำบุญ เวลา 10 โมงก็สืบโหราจาต๋า 11 โมงถวายภัตตาหารเพลแด่พระสงฆ์สามเณร แล้วก็เจิญจวนคณะศรัทธาญาติโยม กิ๋นข้าวน้ำข้าวตอนกั๋นแบบโฮงทาน เนาะ ก็ มีซอหื้อฟังตลอดทั้งวัน แล้วก็ภาคกลางคืนก็เป๋นภาคบันเทิงของละอ่อนเขา ภาคกลางคืนก็เป๋นงานของละอ่อนเขา อันนี้ก็คือคร่าวๆ มา 31 กับวันตี้ 1 31 มีนาคม และ 1 เมษายน ใผจะมากิ๋นมาตานตวยกั๋น โดยเฉพาะโซนใต้เฮา ดอยหล่อ จอมตอง ป่าซาง เวียง หนองล่อง บ้านโฮ่ง ตี้สามารถจะมาได้ หรือว่าศรัทธาญาติโยมอยู่ต่างตี้ต่างแดนตี้อยากจะมาเอี่ยวก็มาเลย เจิญเน่อ แล้วก็วันตี้ 25 นี่จ้ะ วันตี้ 25 เมษายน หลังปี๋ใหม่เน่อ หลังปี๋ใหม่ ตางต้านอาจ๋ารย์ ต้านมหานพดล สุวรรณเมธี แล้วก็ต้านมหาสมชาติ ชาตปัญโญ วัดบรรพตสถิต เปิ้นจะมีก๋านเปิดค่ายสถานีวิทยุ 106.50 ตี้วัดบรรพตสถิต แล้วเปิ้นจะมีก๋านดำหัวครูบาอาจ๋ารย์ พระผู้เผยแพร่ธรรม นักจัดรายก๋าน ดำหัวเทศกาลปี๋ใหม่เกี้ยว ปี๋ใหม่เกี้ยว เนาะ ก็วันตี้ 25 มันจะตรงกับวันเสาร์ ก็เจิญ อันนี้ก็เจิญจวนคณะศรัทธาญาติโยมก็ไปฮ่วมกั๋นตี้วัดบรรพตสถิต จังหวัดลำปางเน่อ ตี้ตั้งของสถานีวิทยุ 106.50 จังหวัดลำปางนี่นะ เออ เนี่ย ถ้าว่ามันบ่ติดอะหยัง อาตมาก็จะไป ถ้ามันบ่ติดงานนะ เดี๋ยวถ้ามันติดงานก็จะฮอมเปิ้นไป ถ้ามันบ่ติดงานก็จะไป เนาะ อันนี้อาตมาว่าไปสองในนะ เนี่ยหยังเถิงต้องว่าไปสองใน มันบ่แน่ บางทีมันมีงานมาขวางหน้าเฮา แล้วมันเป๋นงานในบ้าน เกิดมันมาขวางหน้าเฮาแล้วเฮาก็ว่าบ่ได้ เออ เฮาจะต้องว่าไว้ก่อนว่าอู้ไปสองในไว้ก่อน ถ้ามันบ่ติดหยังก็ไปแน่นอน อ่ะ ต๋ามนี้เน่อ โอ้ ศรัทธาญาติโยม เดือน 6 แฮมมาละ อากาศภาคก๋างวันก็ฮ้อน เนาะ ปกติอาตมาจะบ่เปิดเครื่องแอร์นะ โอ้ แต่ช่วงนี้มันจ๋ำเป๋นต้องเปิดหอก มันฮ้อน แต่กู้เตื้อเนี่ยอาตมาแค่พัดลมก็เอาอยู่ เออ แต่ช่วงนี้นี่มันก็ โอ้โห มันฮ้อนแต๊ๆ ละ ศรัทธาญาติโยมบางพ่องก็แป๋งข้าวแคบข้าวแตนกั๋นเนาะ แต่เดี๋ยวนี้นะ พ่องก็แป๋งข้าวแคบข้าวแตนกั๋น พ่องก็นั่งฝานบ่าผาง นั่งฝานบ่าม่วงบ่ ก็กับน้ำพริกอ้อลออะเนาะ โอ้ สุกใดไหนปานเนาะ พ่องก็โบ๊ะบ่าเต้าสู่กั๋น สนทนาธรรมกั๋น ฟังธรรมตวยกั๋นพ่อง นี่นะ โอโลโลโล เนาะ พ่องก็ซอยบ่าผางเหีย ซอยบ่าม่วงเหีย พ่องซอยบ่าม่วงแล้วบ่กิ๋นเตื้อนะ ซอยแล้วเอาไปตากแดดเสียก่อน เมื่ออี้เอามากิ๋น อิหยัง มันโยม เออ เมื่ออี้มันโยมลูก เอาไปตากแดดเสียก่อน มันโยม มันนวลดี ใก้ปี๋ใหม่มาละ ศรัทธาญาติโยม เรื่องปี๋มงปี๋ใหม่ อาตมาก็อู้ไปหมดแล้วเนาะ แทบจะบ่เหลือหยังละ เรื่องปี๋ใหม่ก็อู้กั๋นไปแล้วนะ เออ บางคนก็ยังสะหลั่งสังกาอยู่ ว่าต้านอาจ๋ารย์ ปี๋ใหม่เนี่ย ขนมอันใดเปิงปี๋ใหม่ เอาหน่อยหมอ ถามเรื่องขนมหน่อยหมอ ขนมตี้มันเปิ้นแป๋งเฉพาะปี๋ใหม่ อย่างตี้อาตมาว่าขนมปาด ก็มีบางตี้เนาะ แล้วก็ขนมข้าวควบ ข้าวแคบ ข้าวแต๋น ข้าวปอง ขนมทองม้วนนะ บัดเดี๋ยวนี้มันขนมหมู่นี้มันจะก๋ายเป๋นมีจื้อมีเสียงตลอดทั้งปี๋ ไม่มีเรียกว่ามันมีกิ๋นตลอด แต่สมัยแต่ก่อนเปิ้นแป๋งโคมปี๋ใหม่ข้าวแต๋น ญาติโยมตี้อยู่ตางภาคกลาง อาจจะถามว่าอะไรคือข้าวแต๋น ข้าวแต๋น หรือว่าข้าวแต๋น หรือว่านางเล็ด ตี้เปิ้นฮ้องกั๋นนะ ขนมนางเล็ด ข้าวแคบ หรือว่าข้าวเกรียบปากหม้อนะ แล้วก็ไอ้แผ่นเบ้อเร่อเบ้อร่าคือกระด้งปัดเข่า มีคนเฒ่า คุณลุงจากตางภาคอีสานไปกิ๋น เปิ้นฮ้องช่วยกิ๋นหน่อย ช่วยกิ๋นหน่อย ก็นึกว่าเปิ้นหื้อไปจ้วยกิ๋น ก็เลยไปกิ๋นหลายๆ อย่าง ไปกิ๋นหลายๆ อย่าง ทีนี้ โอ้ จะปิ๊กแล้วลูก แม่ก๊าก็ถาม ลุงกินอะไรไปบ้าง เออ ก็กิ๋นแกงหลาดเขาไปสองถ้วย แล้วก็ไอ้แผ่น ไอ้ก้อนคอลอขี้แร่ คือก้อนขี้ม้าเนี่ย 10 ก้อน เขาเรียกขนมไข่หงส์ เออ หงส์เหิงนั่นแหละ ไอ้คือแผ่นเบ้อเร่อเบ้อร่า คือกระด้งปัดเข่า ข้าวเกรียบ เออ เกรียบนั่นแหละ เออเนาะ อันใดก็กิ๋นหมดอะ เปิดแล้วก็ยาเปิ้นฮ้อง 400 มีสตางค์จ่าย อันนี้ว่าเล่นกั๋นเนาะ ขนม ส่วนมากปี๋ใหม่นี่เปิ้นบ่ห่อข้าวต้ม เปิ้นบ่ห่อข้าวต้ม บางตี้เปิ้นว่า เออ ไปต้มปี๋ต้มเดือน อันนี้เป๋นความเจื้อนะ และอาตมาฮู้จากไหนมา อาตมาฮู้มาจากแม่อุ๊ยอวน กิติลังกา เมื่อเปิ้นมีชีวิตอยู่ เปิ้นบอกว่าเปิ้นบ่ห่อข้าวต้ม เปิ้นว่าไปห่อ ไปต้มปี๋ต้มเดือน อุ๊ยอวนเกยได้อู้อาตมาอย่างอี้ เมื่อเปิ้นมีชีวิตอยู่ เปิ้นว่า ส่วนมากจะห่อขนมจ๊อก ห่อขนมซอดไส้ ขนมปื๊นเมืองเฮาเนี่ย มันจะมีอย่างเงี้ย ในเมืองเหนือเฮานี่นะ มันบ่มีขนมอย่างอื่น มันบ่มีพริกแพงอย่างอื่น แต่ตางภาคกลางนี่เปิ้นจะ ก๋านห่อขนมของเปิ้น บางทีเปิ้นมีหลายๆ อย่าง ทองหยิบ ทองหยอด ฝอยทอง เม็ดบ่าหนุน เปิ้นจะมีหลายๆ อย่าง แต่ตางเหนือเฮานี่ ขนมจ๊อก ข้าวต้ม ขนมซอดไส้ มันจะเป๋นทั่วไปอะ ตางเหนือเฮาเนี่ย บางทีก็พริกแพง ซื้อขนม เป๋นขนมกล้วย ขนมกล้วยก็ห่อคล้ายๆ ขนมจ๊อกนะ แต่เปิ้นเอากล้วยผสมข้าวแป้งเนาะ เออ ฮ้องขนมกล้วย ก็มี แต่ส่วนมากนี่นะ ตี้มันเป๋นหลักตางเหนือเฮาเนี่ย เพราะว่าปี๋ใหม่เข้าพรรษาออกพรรษา 12 เป็ง เดือน 2 เป็ง เดือน 4 เป็ง เนี่ยก็จ้าง ตี้มีประเพณี ส่วนมากก็จะ ตี้เป๋นหลักอยู่นะ ขนมจ๊อก ก็เกยมีคนถามอาตมาว่า โดยเฉพาะป้ออุ๊ยแม่อุ๊ยบ่พริกแพงอย่างเดียวเลยกะ เออ เฮาก็บ่ฮู้ เพราะว่า เออ เฮาก็ปลูกฝังมา คนเฒ่าคนแก่เปิ้นห่อมาอย่างอั้น เออ เปิ้นห่อมาอย่างอั้น เปิ้นห่อมาตั้งแต่ดั้งแต่เดิมละ เปิ้นก็กิ๋นมาอย่างอั้น เฮาก็บ่ฮู้ของเปิ้นละว่า เปิ้นบ่พริกแพงพ่องกะ เนี่ย ก็มันอาจจะง่ายนะ อาตมาว่า มันอาจจะง่าย บ่าเดี่ยว สมัยบ่าเดี่ยวนี่เล่นบ่ห่อบ่แหะอะหยังละ เล่นบ่ห่อบ่แหะอะหยังสักอย่างอะ ซื้อเอา ซื้อเอา ป้อก๊าแม่ก๊าขนมนี่ม่วน ห่อกั๋นนี่จ้าละวัน ในจ๋ำนวนนั้นปี้สาวของอาตมาก็คนนึ่ง ว่าเปิ้นก็ได้ตั๋วนะ ปี้สาวของอาตมาก็ห่อขาย ธรรมดาก็ห่อขายนะ ยิ่งสมมุติว่าจะเป๋นเทศกาลนี่นะ ศรัทธาญาติโยม ยิ่งปี๋ใหม่นี่นะ 3 วันก่อเนาะ ห่อขนมนี่นะ ปี้สาวอาตมาเนี่ย 3 วัน 4 วันก็จะห่อขนมเนี่ย ห่อขนมขายเนี่ย อย่างปี๋ใหม่เนาะ ยังบ่ตันวันสังขารล่องเตื้อ สมมุติว่าสังขารล่องวันตี้ 13 อะ วันตี้ 11 หวดแล้ว ห่อแล้ว คนก็ลู่กั๋นมาสั่งมาจอง ปู๊ด โถ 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 หัวซ้อนตี๋นสุมาเต๊อะ สมัยแต่ก่อนนี่ห่อใผห่อมันเนาะ บ้านใผบ้านมันห่อขนมกั๋น บ่าเดี่ยวนี้ สมัยบ่าเดี่ยววันห่อวันดา มนต์ขลังของมันบ่ใค่มีละ เพราะว่าซื้อเอา ซื้อเอา เออ ซื้อเอา ซื้อ 100 กะ 200 กะ ก็สั่งกั๋นไป เออ ข้าวแคบข้าวแต๋นก็บ่ต้องได้ทอดได้จืน แม่นก่อ ข้าวแคบข้าวแต๋นบ่ต้องได้ทอดได้จืน มันมีสำเร็จรูป สำเร็จรูป หิงหื้อเรียบ หิงหื้อเรียบ อ่ะ เอาแอนไฟหื้อเรียบร้อย แอนไฟเรียบร้อย หรือว่าทอดหื้อเรียบร้อย จืนเรียบร้อย อ่ะ โอ้ สมัยบ่าเดี่ยวนี่ แต่มันก็ต้องอย่างว่านั้นนะ ต้องเอาเงินตุ๊บ ถ้าบ่มีเงินเข้าตุ๊บก็บ่ได้กิ๋นนะ ต้องมีเงินเข้าตุ๊บ เอา ต้องมีเงินหื้อเขา นะ สมัยบ่าเดี่ยวนี่นะ ข้าวก็บ่ต้องนึ่ง เปิ้นจึงมีขาย เออ ดู บ่าเดี่ยวนี่ โอ้ย สะดวกสบายอย่างล้ำเหลือ แต่นะ ข้าวน้ำโภชนะอาหาร เนี่ยเปิ้นว่าของติ๊บมันเกิด ของติ๊บมันเกิดขึ้นกับละ บ่าเดี่ยวนี่สบาย บ่ต้องได้ไปอิหยัง แก๋งแค เปิ้นก็แก๋งหื้อ คันแน่ว่ามีสตางค์ซื้อ แก๋งหยังเปิ้นก็มีหื้อ คันแน่มีสตางค์หื้อแม่ก๊า โอ้ บ่าเดี่ยวนี้เนาะ อาตมาว่ามันผลัดเปลี่ยนหมุนเวียนกั๋นนะ บ่าเดี่ยวนี้นะเนาะ เออ สมัยบ่าเดี่ยว กาดอย่างเดียว ซื้อผักซื้อไม้ไปเยียะก็บ่ตันกิ๋น บ่ตันเวลา ซื้อแก๋งสำเร็จรูป จะกิ๋นแก๋งหน่อกา จะกิ๋นแก๋งออกป๊าวกา จะกิ๋นแก๋งคอป๊าว คอต๋าน คอลาน หยังก็ได้ เออ ถ้ามีแป๋ว่าได้กิ๋น แล้วต่อไปเฮาจะเยียะอะหยังจ้างกับเล่าบ่าเดี่ยว ข้าวก็นึ่ง คนข้าวก็บ่นึ่งแล้วบ่าเดี่ยว จะเอาข้าวนึ่งก็มีขาย จะเอาข้าวหุงก็มีขาย และแถมหน้อยหม้อหุงข้าวเฮาจะเอาไว้เยียะหยัง หม้อหุงข้าวเฮาจะเอาไว้เยียะหยัง ศรัทธาญาติโยมว่า มันบ่ดีเหียคอลอแคแลว่าไปๆ แน่ เออ ง่ายล้ำไป สมัยแต่ก่อนถ้าจะใก้วันห่อวันดา จะใก้วัน ใก้ปี๋มงปี๋ใหม่นี่ โอ้ เปิ้นแป๋งข้าวแคบขายกั๋นลูก แป๋งข้าวแคบขาย อาตมานี่ ต้องแป๊จะโดนดุ้นหลัวขว้าง ดุ้นหลัวมันตึงไปก่อนละ เพราะว่าจะไปเอาข้าวแคบลูกเปิ้น สุมาญาติโยมเนาะ บ่ใจ้ไปเพียกเปิ้นนะ อุ๊ยจั๋น เออ บ้านเปิ้นฮ้องอุ๊ยจั๋นแหว่ง อุ๊ยจั๋นแหว่งเนาะ ปากเปิ้นบ่ถอบ เออ อุ๊ยจั๋นแหว่งเนี่ย อุ๊ยจั๋นเนี่ย เปิ้นแป๋งข้าวแคบ หน้าเนี่ย เปิ้นแป๋งข้าวแคบ เฮาเป๋นละอ่อน อุ๊ย อุ๊ย ขอแผ่นลุสักแผ่นนะ กะเดี่ยวดุ้นหลัววุ่น เออ ละอ่อนแฮ่ ละอ่อนวอกแฮ่ อันอาย ว่านะ ละอ่อนวอกห้าปันต๋าย ละอ่อนวอก ละอ่อนแฮ่ อันอาย อุ๊ยจั๋นแหว่งไล่ตีดหัว ดุ้นหลัวมาวุ่น วุ่น ถ้าได้ข้าวแคบลุเปิ้น เออ ถ้าแผ่นดีเขาบ่หื้อเฮาลูก เอา ถ้าได้แผ่นลุเฮาไปอิงกั๋น แล้วแจกกั๋นกิ๋นเนี่ย อุ๊ย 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 แผ่นลุมีว่ะ ปรากฏว่าเนี่ย ปิ้ว อ่อนออก เนี่ย อันแอ๋ง แอก อันนี้มา แอก อันนี้ อุ๊ย จ๋านแหว่งนะ อุ๊ย จ๋านนะ ไล่ตี๋หัว เฮาเป๋นละอ่อนเนาะ ก็ไปได้ไข้หัวนะ เออ เปิ้นเนี่ยหยังก็มันก็เป๋นตี้ขยะแต๊ สมัยแต่ก่อนมันบ่ใจ้มีอย่างบ่าเดี่ยวนี้นี่ ล่าต๋ามล่าเปิ้นปอกบ่าผาง เปิ้นปอกบ่าผาง เปิ้นจะเอาซอยนี่นะ ไปขอเปือกเปิ้นนะ ขอเปือกมันฆ่าแม่น้ำลายหน่อยเหรอ สมัยเฮาเป๋นละอ่อนจะมีเหรอ เปิ้นปอกเปือกบ่าผาง เปิ้นจะเอาซอยดองอะ เออ ไปขอหยัง ขอเปือกมัน ขอเอากิ๋น แก้ฆ่าแม่น้ำลายหน่อยอะ สีมันจะลำว่ะ เออ บ่าล่างตี้จะได้กิ๋น ปี๋ใหม่ ก๋านหดน้ำกั๋น หดน้ำกั๋นนี่เจ้าเหยอย่าเต๊อะนะ ก๋านหดน้ำหดหนองนี่นะ โอ้ มันมีตั้งแต่โบราณมา พอปี๋ 2530 ปี๋ใหม่เมืองเฮาเริ่มจ๋าง ตั้งแต่ปี๋ 2530 เป๋นต้นมา จ๋นมาเถิงปัจจุบันนี้ ก็เต้าใดละ 39 ปี๋ตี้ผ่านมาเนี่ย ก๋านเล่นน้ำเล่นท่าหยังก็บ่มีละ บ่ค่อยมีละ ตั้ง 2530 เป๋นต้นมา ยุคตี้อาตมาอายุ 10 ป๋าย บาดเถาะ อันนั้นนี่เล่นฮารุโหดเน่อ สมัยอาตมาเขานี่เมื่อคืนก็บ่ยั้งนะ เมื่อคืนก็ไปอยู่อะ ไปเซาะหดน้ำกั๋น เออ เมื่อคืนมาไปเซาะหดน้ำกั๋น เออ เจ้ามันมีบ้านคว่ำ เออ เจ้ามันบ่หือบ่อือคว่ำน้ำหม้อขว้าง อาตมาเขานี่บ่ใจ้ดีหรอก เปิ้นนึ่งขนม เปิ้นนึ่งขนมไว้ เจ้ามันมีหั้น ฮ้องหาเจ้ามันมีหั้น โปดหม้อขนมลง โปดหม้อขนมมันเปิ้นลง สุกบ่สุกบ่ฮู้ อาตมาเขาบ่ใจ้ดีนะ เป๋นละอ่อนเนี่ย มันหาความดีบ่ได้หรอก เอาตวยคนใหญ่ลูก เขาฮ้องหาใผบ่เหย บ่หือ บ่อือ ฮ้องหาใผบ่เหย บ่เอยกั๋น โปดหม้อขนมขว้างมา โปดหม้อขนมลงเปิ้นอะกะ บ่สุกบ่ พอมาแจ้งตะโกนนี่ขี้ริ้วขี้ติ๋ว โอ้ ปี๋ใหม่สมัยก่อนมัน แล้วคนก็บ่ถือสากั๋นนะ ศรัทธาญาติโยม คนก็มี คนตี้มันถือขี้ถือขี้สา บางคนก็เปิ้นเล่นบ่ได้ก็มี เออ บางคนก็เปิ้นเล่นบ่ได้ก็มี ก๋านเล่นน้ำเล่นหนอง บางคนถือสาเนี่ย บางคน คนใดตี้ขี้ถือขี้สา เฮาก็บ่เล่น เออ บางคนนี่ตกหยุ่มขี้ฝุ่น เออ มาลอ มาลอ ตูข้าโดนขี้ฝุ่นกะ โอ้ เฮาก็บ่เล่นละ เออ เปิ้นเล่นบ่เป๋นเล่น ก็มี บ่ใจ้ว่ามันมี พอหลัง 2530 ขึ้นมาเนี่ย ปี๋ใหม่เมืองเฮาเนี่ย มันจ๋าง มันบ่มี เรียกว่า ความนิยมของก๋านเล่นก๋านหนัว มันหายไปหมดอะ หลังจากปี๋ 2530 ขึ้นมา ก็ถ้าเฮานับบ่าเดี่ยวนี้จะได้ 39 ปี๋ แต่ก่อนนี่เฮาจะไปเนาะ ใก้ปี๋ใหม่เฮาจะไปบ้านเวียงนี่ก็ดี เฮาจะไปเหล่าเมียวก็ดีนะ สมัยแต่ก่อนรัดสะสมมีเหล่าเมียวพุ้นโล อาตมาเขานี่กึ๊ดยาก กึ๊ดยากจะไปโดนน้ำ ตั้งแต่บ้านเวียงนี่ขึ้นไปเนี่ย ตั้งแต่บ้านเวียงนี่ขึ้นไปเถิงเหล่าเมียวแล้วปู๊ด น้ำไป น้ำบอด น้ำแต๊นะ สมัยก่อนเล่นน้ำกั๋นนั้น เปิ้นเล่นกั๋นหฤโหดเหมือนกั๋นนะ ไล่กั๋นนี่เหมือนไล่งัวไล่ควาย ไล่กั๋น ไล่ใบ้ ไล่บอด ไล่หดน้ำกั๋น เออ ถ้าเป๋นบ่าเดี่ยว หื้อได้เป๋นบ่าเดี่ยวนี่ โอ้ มันจะได้ผิดกั๋น หาฮ่อมหาฮูบ่ได้กั๋นเนาะ เออ ผัวใผเมียใผเนี่ย สมัยบ่าเดี่ยวจะได้ผิดกั๋นหาฮ่อมนะ สมัยแต่ก่อนเปิ้นก็บ่ถือบ่ตื้อกั๋นเนาะ เดี๋ยวยับเมียเปิ้นหดน้ำ ยับผัวเปิ้นหดน้ำ ยับเมียเปิ้นหดน้ำ เขาเป๋นสมัยบ่าเดี่ยวจะเดือดร้อนกั๋นแหละ เออ สมัยเดี่ยวเดือดร้อนนี่ เออ จะได้ไปถ้อยไปความกั๋นเนี่ย จะได้ขึ้นบ้านแก่ลงบ้านแคว่นแน่นอน แต่สมัยแต่ก่อนคนมันบ่ถือกั๋น ศรัทธาญาติโยม เล่นแล้วปี๋ใหม่ก็ขอโต้ษกั๋นเหีย เออ สูมาเน่อ ได้ล่วงล้ำก้ำเกิน เฮาก็บ่ใจ้ยิ่งหยังอะ ยับกั๋นมาหล่อน้ำบ่ได้ก็ เออ อ๋อ จึงยอมฮับว่าสมัยนั้นนี่มัน ก๋านเล่นน้ำเล่นท่ากั๋นนี่ ไล่ติดกั๋นน่ะ เออ น้ำมาเน่อ เตื้อก็ไล่กิ๋นข้าวลำๆ น้ำมาเน่อ เดี๋ยวป้อเนี่ยแม่เฮยไปเต๊อะ มาก็ไปเส้นไปสายโล่นกั๋น มอบกั๋น เข้าในหอในเฮือน ห้ามหาเข้าในเฮือนเน่อ หาเข้าในเฮือนตี้นอนเปียะเน่อ เออ จะไหม้หัวนะมึง เออ คนเฒ่าเดี๋ยวว่าหรอก เอาน้ำหดเข้าในหอในเฮือนจะไหม้นะมึง กั๋วเปิ้นไหม้หรอ เอาน้ำหดเข้าตี้นอนเปิ้นเปียะเว้ย ไหม้หัวแต๊แหละ เออ เอา สมัยแต่ก่อนเล่นน้ำกั๋น เล่นแต๊ เล่นว่าอย่างเงี้ย อาตมาว่านะ ใผขึ้นเฮือนใหม่ ใผจะทำบุญบ้านใหม่ วันปี๋ใหม่ วันพญาวันนะ ระวังเต๊อะ บนเฮือนมีตี้อยู่ เออ บนเฮือนมีตี้อยู่อะ ใผทำบุญบ้านปี๋ใหม่ไง ทำบุญบ้านวันปี๋ใหม่นะ ตุ๊เจ้าก็มีตี้นั่ง เออ โอ้ มานั่ง กิ๋นข้าวงายแล้วไปเป๋นก๊วนเป๋นก๊วนเนาะ กิ๋นข้าวงายแล้วไปเป๋นหมู่เป๋นหมู่ แล้วเยียะก๋านหื้อแม่แล้วลูก ขูดบ่าป๊าวหยังเรียบร้อยแล้วลูก อันนั้นห่อขนมก็เป๋นเรื่องของแม่เขา เออ เฮาก็เปิดไปเอี่ยวอะ กะกำนั้นก็ มีหยังแล้วนี่ เอี่ยวอย่างเดียวกะ เอี่ยวไหลลันน้ำก็ไป เปิ้นหดเฮา เฮาหดเปิ้น แต่ มียุคนึ่งสมัย 25 หรือว่า 26 อะ อาตมาจ๋ำบ่ได้ละ น้ำโยก ใก้วันติ๊ดมานะ บ้านอาตมาเขานี่ มันจะไปตางผ่านยะ เออ เอาน้ำโยก โยกน้ำ โยกแล้วหดสาว สาวเดือดร้อน มันเหม็นน้ำแป๊บเนาะ สาวแจ้งหัวนี่ สาวแจ้งหัวด่าหัวนี่ว่าโคตรพระคุณงูเง่า เออ มันก็ม่วนนะ มันก็ม่วนนะ มันบ่เหมือนสมัยบ่าเดี่ยว สมัยบ่าเดี่ยวปี๋มงปี๋ใหม่ โอ้ย มันหยังกะ แถมหน่อยมันจะเหลือก้าปี๋ใหม่ ปี๋ใหม่คนจึงยังบ่ฮู้จักเตื้อ แต่คนจะฮู้จักกั๋นกับปี๋ใหม่สากล เออ คนจะฮู้จักกั๋นว่าในนามปี๋ใหม่สากล ก็คือปี๋ใหม่มกรานั่นนะ ปี๋ใหม่เมืองเฮานี่จะบ่มีละ เออ จะบ่มีละ ในอนาคตก๋าลภายภาคหน้านี่ ขนาดบ่าเดี่ยวนี่เฮาไปไหนได้สบายมันก็ แต่ก่อนนี่ปะโธ่ รถเฮาเหมือนจะลุจะล่มอย่า เขาบ่ได้หด เขาก็หดกระจกเขาปึ้งปังปึ้งปัง บ่าเดี่ยวไปเต๊อะ น้ำบ่มี บ่มีใผเล่นน้ำเล่นหนอง บ่าเดี่ยว แต่ก่อนนี่ โอ้โห โดยเฉพาะวันเน่าเนาะ วันขนทรายเนี่ย วันเน่าวันขนทรายเนี่ย ก็หดน้ำก็ไปตวย ห นทรายก็ดี ขนโขดน้ำก็ไปตวย อาตมามานึกเถิงปี๋ใหม่บ่าเดี่ยวกับปี๋ใหม่แต่ก่อนนี้ ย้อนยุคไป เอาว่าย้อนยุคไป50 กว่าปี๋อี้เต๊อะเนาะ ประมาณว่า50 กว่าปี๋นี่นะ มันมนต์ขลังของสมัยแต่ก่อนนี่จะม่วนเหลือ บ่าเดี่ยวนี้มีก็มีอะ มีก็มีอะนะ ม่วนอย่างเดียว ม่วนหมู่กิ๋นเหล้า เออ ม่วนหมู่กิ๋นเหล้าเต้านั้นนะ มันจะม่วนปี๋ใหม่นะ แต่สมัยก่อนมันกั๋นปี๋มงปี๋ใหม่ โอ้ มันไปอย่างนึ่งนะ มันไปอย่างนึ่ง มันม่วน ไปบ้านเนาะ วันสังขารล่องก็ไปเซาะกิ๋นต้มไก่พ่อง วันสังขารล่อง ต้มไก่พ่อง เหี่ยวกั๋นไป กิ๋นกั๋นไป เล่นน้ำกั๋นไป ใผบ่ใจ้ถือใจ้ตือกั๋นนี้ ฝานส้มตวยอะ ฝานบ่าม่วง ฝานบ่าผาง กิ๋นกั๋นไป เออ น้ำนึ่งใจ๋เดียวกั๋น ฮ้องกั๋นกิ๋น สมัยก่อนนะ ฮ้องกั๋นกิ๋น ฮะดีก่อ หดน้ำกั๋น ไล่กั๋น อันไล่หดน้ำนี่มันจะมีลอ เออ เตื้อเปียะ มีตี้นั่ง อันปื๊นกะล่าง ป้อมมีตี้นั่งก็มี หดน้ำกั๋น สัปดาห์มหาสงกรานต์ สมัยก่อนเปิ้นว่า เย็นทั่วหล้ามหาสงกรานต์นะ เย็นทั่วหล้ามหาสงกรานต์ แต่ก่อนมันเย็น บ่าเดี่ยวนี้มันหดน้ำกั๋น มันก็บ่มีจารีตฮีตฮอย บางคนก็เอาแป้งไปปะหน้ากั๋น บางคนก็หดน้ำกั๋นอย่างแฮงๆ เนี่ย สมัยแต่ก่อนมันก็หดน้ำกั๋นด้วยน้ำใจ๋ไมตรีนะ ถ้ายอมหื้อนะ ถ้าบ่ยอมหื้อก็ต้องออกแฮงไล่ผิดกั๋นหน่อย เออ มันก็มียุคไหนยุคนั้นน่ะเนาะ ยุคไหนยุคนั้นน่ะ แต่พอหลัง 2530 มาแล้วนี่ เออ บ่ม่วนละ คนมันเริ่มห่างหายกั๋นไป เรื่องปี๋ใหม่ คนก็ไปอยู่ตี้อื่นกั๋นไปนัก คนก็ไปอยู่ตี้อื่นกั๋นหลาย เผื่อตี้มีอายุนักเปิ้นก็บ่เล่นแล้วเนี่ย หลัง 2530 ไปนี่นะ คนก็หนีกั๋นไปวุ่นๆ แล้วบ่มีใผเล่นน้ำ บางคนถามว่าไม้กำนี่เนาะอาจ๋ารย์ ไม้กำนี่เปิ้นเอา เปิ้นถือว่าเป๋นไม้กำโจ้ค ไม้กำลาภ ไม้กำดวง ไม้กำจะต๋า ถ้าใผตานก็จะกำอายุดวงจะต๋าได้ปี๋นึ่ง ความหมายของไม้กำ วัดอาตมานี่นะ แต่ก่อนเมื่ออาตมาจ๋ำความได้นะ วัดอาตมานี่ เกยเลิกไประยะนึ่ง ไม้กำนี่นะ เลิกมาตั้งแต่ปี๋ 2525 จ๋นมาเถิง 2529 อะ 4 ปี๋เนาะ นี่หยังเลิกกั๋น ก็มันไม้กำมา มันบ่เถิงวัดเตื้อ ตี๋กั๋น ทุกหนตาง ตี๋กั๋น เดือดร้อนกั๋น สมัยนั้น อาตมาเป๋นละอ่อน แม่จั้งห้าม จะไปไปตวยเปิ้นเน่อ ไปไปวัดตวยเปิ้นเน่อ เปิ้นตี๋กั๋นนะ แล้วก็ตี๋กั๋นแต๊นะ ตี๋กั๋นแต๊นะ เมื่อก่อนกั๋นเจาะเมาะ จะมาเถิงวัดนี่ ซะกั๋นละ เข้าไปค้อนไปไม้กั๋นกา ก็เลยมียั้งกั๋น ปี๋ 24 นั่นน่ะ ปี๋ 2524 อะ เป๋นปี๋สุดท้าย แล้วก็ยั้งกั๋นไป จ๋นมาเถิง 2529 เปิ้นมาเริ่มกั๋นใหม่ จ๋นมาเถิงปัจจุบันนี้ แต่ก่อนนี่มันตึงตี๋กั๋น เพราะว่าไม้กำเนาะ เอาใส่ล้อมา ไม้กำเอาใส่ล้อมา บางทีก็แบกกั๋นมาอะ เออ พอแบกกั๋นมามันเหล้าต่อเหล้าอะเนาะ เออ เออ เหล้าต่อเหล้ามันมาสุกกั๋นน่ะ เออ แต่เดี๋ยวเอากั๋นละ เออ เถิงวัดเตื้อ ลูกใค่ลำบ่เหลียตี๋กั๋นครับ โอ้ บ่ฮู้ว่า เออ มันเหล้าต่อเหล้ามาสุกกั๋น แต่เดี๋ยวซะกั๋นละ แม่เดือด เดือดจะไปวัดหลวงปอม จะมาวัดหลวงปอม แม่เข้าบ้านเขาเปิ้นไล่ตี๋กั๋น เออ บ่ได้ไปสักกำ แล้วเปิ้นก็เลย สมัยนั้นเปิ้นก็เลยตั้งเนี่ย 2524 เนี่ย เป๋นปี๋สุดท้ายแห่งก๋านแห่ไม้กำ เปิ้นจาวบ้านก็เลยบอกว่า ปอย้างเน่อ ย้างเน่อ ไม้กำนี่นะ เออ ย้างเลย กลุ่มหนุ่มกลุ่มเฒ่าบ่เอาละ ย้างไป ย้างไปได้ 4 ปี๋ ศรัทธาญาติโยม มันย้างไปได้ 4 ปี๋ มาอั้นหายเป๋นป้าหลวงครับ เฮานะ ป้าหลวงผา สมัยนั้น เปิ้นก็เลยบอกว่า ย้างเลย เอา บ่ ต่อไปบ่แห่ละไม้กำ แห่มาเมื่อใดก็ยุ่งกับตำรวจ ก็เลยย้างกั๋นไป มาเถิง 2529 ก็เลยมาเริ่มกั๋นใหม่ มาเริ่มกั๋นใหม่ก็ยังวันๆ กั๋นอยู่นะ สมัยนั้นมันก็ดีอยู่ มันบ่มีเครื่อง มันก็มีก้าก๊องก๋องเต้านั้นนะ ขนาดก๊องก๋องยังตี๋กั๋นนะ แต่ก่อนน่ะ เออ เมื่อลุนมาก็ เออ ขอเริ่มแหม ขอแหมใหม่เน่อ ก็ก๊องก๋องนะ บ่มีเครื่อง บ่มีเครื่องกระจายส่งกระจายเสียงเนี่ย อันตึงโมงตึงโมงนะ บ่เตื้อก็ตี๋กั๋น ห้ามกั๋น ก๊องก้าก๋องก็เอาหวด ก้าก๋องก็เอาปุ๊บกั๋น เหมือนว่าคนไทยก็มี ยุ่ง เออ ไปเอาก๋อง เอาก๊อง เอาก๋องตี้ไหนมาแห่ห้องครับ ก๋องวัดเนี่ยกะ ก๋องวัดเนี่ยกะ หยอกกั๋นนะ ก๋องวัดเนี่ย แห่ก็ไปแห่ก็มาเอาปุ๊บกั๋น เดือดร้อนก็ เอา ปอ ย้าง ปอเน่อ อย่าไปแป๋งไม้กำเน่อ เอ๊ะ พอมา 2529 ก็ปี๋ตี้อาตมามาบวชปี๋แรกนะ เออ เปิ้นก็เริ่มกั๋นปี๋ตี้อาตมาบวชนะ ถ้านับบ่าเดี่ยวก็ 40 ปี๋เนาะ 2529 เนี่ย ครับ บ่าเดี่ยวนี้ก็ครบรอบกั๋นได้ 40 ปี๋ละ ตี้อาตมาอยู่วัดนี่นะ อาตมาบวชอยู่วัดนี่นะ 40 ปี๋ มา ดู มักตะก่อบวชนั้น เปิ้นใจ๊ก๋องอยู่กะครับ ใจ๊ก๋องอยู่ ใจ๊ก๊องก๋องนะ บ่มีเครื่องส่งเครื่องเสียง บ่มีเตื้อแหละ มันมามีกั๋นภายหลังมาเมื่อลุน เมื่อลุนนี่มีเทค มีแท็ก มีอะหยังต่างๆ มันมาเมื่อลุนนี่ ไปเจ้าเทคเจ้าหยังมา แต่ก่อนมันก๊องก๋องอะ ตึงมองมอง ตึงมอง ฮ้องเพลงกั๋นไป เออ เมื่อก่อนนี่ไปเจ้าก๋องตี้ไหนมา มาแห่ห้องครับ เอาวัดเนี่ย เอาก๋อง ก๊องก๋องวัดแห่ไม้กำ อันนั้นเน่อ เพลงประจ๋ำเปิ้นนะ ตามองตา สายตาก็จ้องมองกั๋นน่ะนะ ก็เดี๋ยวหวดกั๋นเลย จะมีแล้วเหรอ แต่อย่างก็ตามองตา สายตาก็จ้องมองกั๋น กำเดียวหวดกั๋นเลย เออ ตามองตาน่ะ แต่เดี๋ยวมันมีคนเตียวอยู่สุมาเต๊อะ ตามองตา สายตาก็จ้องมองตี๋นน่ะ เขาคิดว่าเขาพาย เออ ก็เดี๋ยวซะกั๋นละ เออ ความจริงเปิ้นฮ้องจะดีนะ ตามองตา สายตาก็จ้องมองกั๋น รู้สึกเสียวซ่านหัวใจ๋อะ ไอ้หมอนึ่งมันสะเล่อลูก ตามองตา สายตาก็จ้องมองตี๋นน่ะ เฮ้อ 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 ไอ้นี่หาเรื่องกั๋น ก็เดี๋ยวใส่กั๋นละ มันอี้ลูก เออ สมัยบ่าเดี่ยวนี้ อ่ะ เอาไม้กำมา ใผจะเอาเข้าก็เข้าเลย ถ้าใผบ่เข้าจะถ้าแห่ขบวนก็เตี้ยงคืน ถ้ามีเทคก็เตี้ยงคืนปู้นน่ะ ฮ้องตึ๊กเอาลุก โอ้ 5 ปี๋ใหม่อี้ วัดเสมียงมีเทคอี้ แต่ลุกอยู่เตี้ยงคืน เออ ก็เนี่ยอ่ะ เนี่ยใดอ่ะ จ๋ำเป๋นน่ะ เออ ฮ้องตุ๊เจ้าลุก อาจ๋ารย์ อันมาแล้วเน่อ ปู๊ดโธ่ โธ่ โธ่ เตี้ยงคืนยังว่านะ ป๋ายตี 1 ว่าศรัทธาญาติโยมว่า โอ้ เพื่อเขาจะมาได้นะ เออ เพื่อเขาจะมาได้นะ โอ้ คนเฒ่าปอ มันเสียงบึ้งๆ ว่าบางคนเฒ่าหลับอะ เขาส่งไว้มันฮับบ่ได้อะกะ บ่ได้อะ เฮาว่าใหญ่ เออ ก็เปิ้นจ้างผมมาอะ เฮาว่าหื้อเขาก็บ่ได้ มันก็ตึงบ่ได้หลับกั๋นสักคืนนะ มันตึงเดือดร้อนกั๋นนะ ไอ้เทค นำหน้าตี้เขา เขาเจ้าเทคมานะ เออ ศรัทธาญาติโยม เวลาช่วงแรกอาตมาหมดไปแล้วเด้อ ครับ เดี๋ยวก็ปะกั๋นรอบตี้สองเนอะ เดี๋ยวก็ปะกั๋นรอบตี้สอง รอบนี้ เดี๋ยวอาตมา รอบโบย แล้วคืนนี้อาตมา ค่ำนี้อาตมาก็ยังอยู่ 6 โมงเถิง 3 ทุ่มเนอะ วันนี้จะได้แตนต้านพระครูปรัตน์ณัฐพงศ์ 3 ทุ่มมันอย่างฮั่น 2 ทุ่มก้า 6 โมงเถิง 2 ทุ่ม เออ 3 ทุ่มตี้ไหน วันนี้อาตมาก็จะอยู่ไปแหมเนอะ 6 โมงเถิง 2 ทุ่ม เป๋น 2 ชั่วโมง รวมกั๋นตึงช่วงนี้ไป 4 ชั่วโมง เมื่อค่ำมื้อนี้ ค่ำมื้อก็ปะกั๋นแหมใหม่ ไปฟั่งจังกั๋นเตื้อแน่เนาะ ไปฟั่งจังกั๋นเตื้อแน่ เจ้าของรายก๋านเปิ้นจะเปิดฟัง ไป อาตมาไปตังนอกตังป้างก่อน ก็เดี๋ยวจะปิ๊กมาเนอะ เจริญปอน ครับ เจ้าของรายก๋านประสานน้ำ ประสานน้ำอีกสักครู่เนาะ โคปารักษ์เปิ้นประสานน้ำเติมแรง โคปารักษ์ประสานน้ำอีกสักครู่ ม่อนว่าแม่เกี่ยวกับแม่น้อมครับ แม่น้อมสุภาวงศ์ โอวารักษ์เล่าม่วนว่า แม่สองตนนี้นะ สุภาวงศ์เนี่ย น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กิ๋นเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง มึงก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ นิมนต์ครูบา โทรเข้ามาได้เลยนะครับ ครูบารัก ครูบาสังโฆ ครูบาสังโฆ วัดครูบาสังโฆ ครูบาสังโฆให้หน่อย เจ็บ นิมนต์ครูบาสังโฆได้เลยครับ ร่วมทำได้เลยครับ เอาแล้ว ศรัทธาญาติโยมสาธุชนคนดีเฮาตังหลาย มาปะกั๋นในช่วงตี้สองของรายก๋าน สาระธรรมยามบ่ายยามแลง ช่วงธรรมะเพื่อชุมชน โดยอาตมาภาพ สามเณรรัก ขวัญโยนันท์ วันนี้ มาอู้มาจ๋า วันนี้จะมีละครก่อครับ มี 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 เดี๋ยวก่อนเนอะ ก็ในช่วงของรายก๋านนี้ก็จะได้นำสาระต่างๆ มาอู้กั๋น บางครั้งก็เผ็ดละครไปอะพ่อง เออ เล่นไปพ่อง หยังไปพ่อง ศรัทธาญาติโยมก็จะไปถือนะ อาตมาตึงบอกแล้วว่า หื้อยึดถือแต่ว่า ความสนุกสนาน เออ อะหยังตี้มัน ศรัทธาญาติโยมอาจจะบางอย่าง ศรัทธาญาติโยมอาจจะบ่ปอใจ๋ บ่เปิงใจ๋ เอาไว้ก่อน โขดบุคคลก็หื้อโขดเอาไว้ก่อน ไปฟั่งเอาออกมาเตื้อ นะก่อ วันนี้อาตมาก็มีสาระนิทาน เป๋นนิทานเกี่ยวกับปี๋ใหม่นี่นะ อยู่ในธรรมอานิสงส์ปี๋ใหม่ ซึ่งในธรรมอานิสงส์ปี๋ใหม่เนี่ยมันมีหลายต๋อน เรื่องธรรมบาลมีอยู่ละ ได้เล่าไปแล้วนะ แล้วก็เรื่องวันเน่า ได้ว่าไปละ วันเน่านั้นก็เดิมทีเพราะว่า ลืมหน่อยก็ได้เนาะ เพราะว่าวันเน่าเนี่ยเปิ้นว่ามีป้อจายนักโทษสมัยก่อน ผิดอาญาแผ่นดิน เปิ้นตัดคอมัน มันก็ติ้วหัวไปมาไปมา ทีนี้เมียมันไปหันเข้าใส่ เมื่อเมียมันต๋ายแล้วก็ไปหันเข้าใส่ มีเมียสองคนก็ลูก นักโทษคนนี้ เมื่อไปหันแล้ว โอ้ เมียมันก็เอาน้ำไปหดหัวเน่าของผัวนั่นนะ เปิ้นก็เลยหื้อจื้อว่า วันผีหัวเน่า วันผีหัวเน่า แล้วภายหลังมากำมันก็เพี้ยนไปว่าวันหัวเน่า ในตี้สุดก็ก๋ายเป๋นวันเน่า เออ วันเน่านี่เปิ้นบ่หื้อเยียะหยังพ่อง ห้ามด่ากั๋น ห้ามแจ้งกั๋น โขดเปียงไหนหื้อกั้นไว้เหีย ห้ามแจ้งกั๋นในวันเน่านะ ห้ามแจ้งกั๋นเน่อ มีเรื่องบาดหมางกั๋นอย่างใดก็จ้าง พุทโธ ธัมโม สังโฆ ไว้เหีย เออ กั้นไว้เหีย บ้านปากจะเน่า ด่ากั๋นแจ้งกั๋นบ่ได้ แล้วอีกอย่างนึ่ง เปิ้นบ่หื้อเอาเสื้อผ้าไปแจ้ไว้ ในวันนั้นเสื้อผ้าจะเน่า หรือบ่อั้น จะไปเอาข้าวลงแจ้ จะไปเอาข้าวเจื๊อนะ ข้าวเจื๊อตี้จะเอาไปหว่านนะ ข้าวเจื๊อตี้จะเอาไปหว่านเป๋นกล้านะ จะไปเอาลงแจ้น้ำในวันนั้น หรือว่าพืชผักต่างๆ จะไปเอาแจ้น้ำวันนั้น มันจะเน่า เปิ้นฮ้องว่าวันเน่า อันนี้ก็อาตมาก็เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นนะ เรื่องของปี๋ใหม่นี้ วันนี้อาตมาภาพจะเอาอานิสงส์ก๋านใจ๊น้ำหอม เอาอาบน้ำพระเจ้า อานิสงส์ได้เอาน้ำหอม มาสระสรงพระเจ้า สารูปปิมปาพุทธเจ้า มีเรื่องเล่าจากในธรรมอานิสงส์ปี๋ใหม่เนี่ย ว่ามีนางคนนึ่ง นางคนนี้เป๋นคนตุ๊กข์ ในจาตินั้นเนี่ย เกิดมาเป๋นคนตุ๊กข์ เออ หันเปิ้นไปกิ๋นไปตาน ก็ใค่กิ๋นใค่ตานแต๊เน่อ แต่ว่าเป๋นคนตุ๊กข์ จะเอาอะหยังเล่า เออ ข้าวจะกิ๋นก็ยังบ่มี เนาะ แม้ข้าวจะกิ๋นก็ยังบ่มี แม้ว่า โอ้ ใค่ตานตึกก็ยกมือสาธุ สาธุตวยเปิ้นนั่นนะ มีอยู่วันนึ่ง เป๋นวันพญาวัน เป๋นวันพญาวันตี้ถัดจากปี๋ใหม่ ถัดจากวันสังกรานต์ล่อง แล้วก็ถัดจากวันเน่า ก็เป๋นวันพญาวัน วันนั้นศรัทธาสาธุชนตังหลาย เปิ้นก็ก๋ายบ้านนาง เปื้อไปฟังน้ำฟังธรรมตี้วัด พ่องก็ถือน้ำอบน้ำหอมไปตวย เปื้อจะไปสระสรงพระพุทธรูป ไปสระสรงน้ำพระธาตุพระบาทเจ้าเจดีย์ไม้สะหลีมหาโพธิ นางก็ โอ้ มีใจ๋แต๊เน่อ เนาะ อยากจะใค่ฮ่วมทำบุญนี้ นางก็ตวยเปิ้นไปนะ ตวยเปิ้นไป แต่ตั๋วเก่าบ่มีหยัง เปิ้นก็ว่า เออ มีว่าน้ำอบน้ำหอมอะ เออ เจ้าบ่มี บ่มีน้ำอบน้ำหอมเฮ้ย เอ้า แล้วจะตาน แล้วจะไปตวยเปิ้นอย่างใดเนี่ย จะไปวัดตวยเปิ้นอย่างใด นางก็ใค่ไปตวย นางก็มากึ๊ดใจ๋ว่า เออ ตี้บ้านเฮาก็ยังมีแป้งหอมมีหั้นเนาะ แป้งหอมมีหั้น เฮาควรเอาแป้งหอมมาละลายน้ำ เฮาเอาไปสระสรงรูปพระพุทธเจ้าดีกว่าก้า นางก็เลยปิ๊กไปบ้าน เมื่อปิ๊กไปบ้านนางก็เอาแป้งหอมมาละลายน้ำ เอาแป้งหอมมาเตียวน้ำ กวน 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 จ๋นมันเป๋นเนื้อเดียวกั๋น มันมีกลิ่นหอมอะเนาะ เออ แป้งหอมหยัง แป้งเด็กน่ารักกะ แป้งเด็กน่ารัก กาว่าสปริงซอง กาว่าหยัง เออเนาะ บ่ฮู้กาเปิ้นนะเนาะ แป้งหอมหยังฮะ ไอโอเดิร์ม แป้งเย็นเภสัชจ้ะ กาว่าแป้งก๋างู แ ป้งก๋างู กาว่าเปาโล เออ สมัยก่อนศรัทธาญาติโยมฮู้จักก่อแป้งเปาโล แป้งเปาโลตี้กระป๋องมันเหลี่ยมอะ กระป๋องเป๋นสี่เหลี่ยม แป้งเปาโล มันได้ตึงหอมตึงเย็นนะ แป้งเปาโล แต่ถ้าใส่นักนี่ฮ้อนเน่อ แป้งเปาโลนั่นน่ะ บ่าเดี่ยวบ่มีแล้วเนาะ แป้งเปาโลเปาแลเนี่ย มีละ แต่ก่อนนี่แป้งเปาโล แป้งเด็กน่ารัก เนี่ย แป้งเด็กน่ารักเป๋นดีจังนะ เออ แล้วก็แป้งอะหยังก็ โอ้ แต่ก่อนก็มีหลายอย่างเนาะ แป้งหอมเนี่ย มองเลยยะ มองเลยยะ ตราหญิงภูช้าง มองเลยยะ เดี๋ยวมีละ แป้งเหล่านั้น หายแซบไปหมด นางก็ไปเอาแป้งหอมมาละลายน้ำ เอามาแตวน้ำ แล้วก็กวนจ๋นมันเป๋นเนื้อเดียวกั๋น มันมีกลิ่นหอมมาเนาะ แล้วก็นางก็เอาไปสระสรงพระเจ้า เอาไปสระสรงมุสารูปพุทธเจ้า นางก็อธิษฐานว่า เกิดมาภาวะจาติใด ขอหื้อได้มีกลิ่นตั๋วหอม แล้วตี้ข้าตุ๊กข์ข้ายาก เพราะข้าบ่ได้ตาน อันนี้ข้าบ่มีหยังตาน ก็ขออานิสงส์ตี้ข้าได้เอาน้ำหอม ไปสรงพระพุทธรูป ขอหื้อข้าเกิดมา ข้าต๋ายแล้วขอหื้อข้าไปเกิดในสวรรค์ มีบริวาร 60,000 เป๋นบริวารเน่อ เมื่อนางต๋ายไป นางต๋ายไป เสี้ยงอายุขัยไป นางก็ได้ไปเกิดบนสวรรค์จั๊นดาวดึงส์ มีปราสาทสูง 15 โยชน์เนาะ แล้วก็มีบริวาร 60,000 มีนางเทพอัปสรนะ มีนางเทพอัปสรเป๋นบริวาร 60,000 พญาอินทร์ก็ถามว่า นางเหย นางได้ทำบุญหยังมา นางถึงได้มีกลิ่นตั๋วหอม แล้วนางได้ทำบุญอย่างใดถึงมีนางเทพอัปสร หรือว่านางฟ้า 60,000 เป๋นบริวาร นางก็บอกว่า ไหว้สาพญาอินทร์เป๋นเจ้า หม่อมฉันในเกิดเป๋นคนเนี่ย อยู่ในเมืองพาราณสี หม่อมฉันตุ๊กข์ หม่อมฉันเนี่ย แต่วันนั้นไปหันเปิ้นมาวัดมาวากั๋น เปิ้นถือดอกไม้ของหอม พ่องก็ถือน้ำอบน้ำหอม ไปฮ่วมสรงน้ำพระธาตุพระบาทเจ้าเจดีย์ไม้สะหลีมหาโพธิ แต่ว่าหม่อมฉันบ่มีหยัง หม่อมฉันก็เหลือก้าแป้งหอม มีหั้นหน้อย หม่อมฉันก็เอาแป้งมาละลายน้ำกวนๆ จ๋นมันมีกลิ่นหอม แล้วก็มาสระสรงพุทธรูป เมื่อหม่อมฉันต๋ายก็มีอานิสงส์ปานนี้เพคะ โอ้ อันเนี้ยฮู้แต่อานิสงส์แห่งก๋านตานของนางนะ เออ แค่ว่าเอาแป้งมาผสมน้ำ แล้วก็เอาไปสระสรงสารูปพุทธเจ้า นางก็ได้บุญเถิงปานอั้น อันนี้ก็เป๋นนิทานแหมเรื่องนึ่งนะ อยู่ในธรรมอานิสงส์ปี๋ใหม่นะ แล้วก็มีแถมคนนึ่ง มานพหนุ่ม มานพหนุ่มคนนี้ก็เป๋นคนตุ๊กข์เหมือนกั๋น มานพหนุ่มคนนี้ตั้งใจ๋จะไปหาหลัว จะไปเซาะหลัวเปื้อเอามาขาย ซื้อข้าวซื้อป๋ากิ๋น แต่ปอดีวันนั้นเนี่ย มานพคนนี้ก็ได้ไปหันใส่ก๋องทราย ซึ่งเป๋นทรายอ่อนงาม เออ ก็กึ๊ดว่าใค่ตานเจดีย์ทราย ก็เลยฉีกเสื้อตั๋วเก่า เอาแป๋งตุง ฉีกเสื้อตั๋วเก่า เอาแป๋งตุงปักไว้ เขานะก็ได้ก่อเจดีย์ทรายไว้ เมื่อก่อเจดีย์ทรายแล้วก็เอาฉีกเสื้อตั๋วเก่านะ เอาแป๋งตุงปักไว้ เมื่อข้าต๋ายไปก็ขอหื้อได้อานิสงส์นักๆ เน่อ ขอได้เป๋นพระพุทธเจ้าตวยเปิ้นในอนาคตกาลภายภาคหน้าเต๊อะ เมื่อป้อจายมานพหนุ่มคนนี้ต๋ายไปก็เอาจิตวิญญาณขึ้นไปเกิดสวรรค์จั๊นดุสิต มีบริวาร 70,000 มีนางเทพอัปสร 70,000 เป๋นบริวาร ก็ได้เวียนว่ายต๋ายเกิดมา จ๋นเถิงในจาติสุดท้ายก็ได้เป๋นพุทธเจ้าองค์ปัจจุบันของเฮา คือพุทธเจ้าโคตมะโคดม เนี่ย อานิสงส์ในตานเจดีย์ทรายนะ ศรัทธาญาติโยม เอา พ่องว่าก่อเจดีย์ทรายจะได้หยัง เนี่ย อานิสงส์มันเกิดขึ้นอย่างอี้ อานิสงส์มันเกิดอย่างอี้ อันเนี้ย ทุกอย่างนี่มันจะอยู่ในธรรมอานิสงส์ปี๋ใหม่ ตี้ญาติโยมจะควรจะไปฟังเตสน์ฟังธรรมกั๋นในวันปี๋ใหม่ อานิสงส์ปี๋ใหม่ คนเกิดวันหยังมีเคราะห์ แต่นี้ต๋ามปื๊นเมืองของตี้อาตมาเฮียนมาจ๋ำมาเนี่ย มันจะเป๋นวันผัดจะมีเคราะห์เน่อปี๋นี้ แต่มันจะบ่ตรงกั๋นนะ มันจะบ่ตรงกั๋น ญาติโยมไปฟังของญาติโยม เปิ้นว่าวันไหนก็เอาต๋ามวันนั้นเน่อ บ่ถ้าเอาอาตมาว่าคนเดียวเนาะ เพราะว่าตางบ้านญาติโยมเปิ้นถืออย่างใดก็เอาต๋ามนั้นเนาะ อันนี้ก็คืออานิสงส์ต่างๆ ซึ่งอยู่ในธรรมอานิสงส์ปี๋ใหม่เนี่ย มันมีหลายลึบหลายต๋อน มันมีหลายลึบหลายต๋อนในธรรมอานิสงส์ปี๋ใหม่เนี่ย ตั้งแต่ธรรมบาลขึ้นมา ตั้งแต่สุขสามเณรขึ้นมา สุขสามเณรตี้ไปปล่อยป๋านั่นนะ ปล่อยป๋า ปล่อยนก ปล่อยนกแล้วก็สำรอกเอาอาหารหื้อหมากิ๋น เนี่ย หมาแม่ลูกน้อย นี่นะ สุขสามเณรเนี่ย บางต๋ำราก็ฮ้องว่าสามเณรสุขะ บางต๋ำราก็ฮ้องว่าสามเณรติสสะ อันใดก็บ่ฮู้เน่อ อันนี้ก็ด้วยอานิสงส์ก๋านปล่อยสัตว์ตังหลายก็ทำหื้อสามเณรรูปนั้นได้มีอายุคืนมา บ่ต๋าย บ่มรณภาพสักกำ อันนี้ก็ด้วยอานิสงส์แห่งก๋านได้ปล่อยสัตว์ปล่อยสิ่งขึ้นมา วันนี้อาตมาก็เอามาเล่าหื้อกับศรัทธาญาติโยม ปอจะเป๋นกระสายยากั๋นเนาะ ปอจะเป๋นกระสายยาหื้อญาติโยม ปอจะเป๋นแนวตางแห่งก๋านปฏิบัติหื้อญาติโยมว่า อันนี้มันมีอานิสงส์แต๊ลู่แต๊ เนี่ย อยู่ในเทศน์ธรรมอานิสงส์ปี๋ใหม่เนี่ย คนเกิดวันหยังหื้อไปฟังจากธรรมตี้วัดตี้ตุ๊เจ้าเปิ้นเตสน์ แต่ถ้าต๋ามต๋ำราอาตมาเนี่ย เปิ้นว่าปี๋นี้ นางสังขารขี่หลังเสือ มือขวากำมุย มือซ้ายกำค้อน โอ้ โหดแต๊ สวกแต๊ มือขวากำมุย มือซ้ายกำค้อน ลุกจากหนวันตก ไปหนวันออกแจ่งใต้ ขี่หลังเสือเน่อ นางสังขารนี่นะ ขี่หลังเสือ ฟ้าฝนจะอยู่ จะดี ฟ้าฝนจะดี ไม่มากไม่น้อยจนเกินไป อันนี้เปิ้นว่าอี้ แล้วปี๋นี้งูจะนัก เปิ้นว่าอั้นนะ ปี๋นี้งูจะนัก จะแต๊บ่แต๊บ่ฮู้ บ่าเดี่ยวบ่หันนะแต๊เนาะ งูเง มันต๋ายกับยา ต๋ายกับหยังไปปะตกปะเสี้ยง สมัยก่อนเฮาไปก๋างต้งก๋างนานี่ งูไส้ม้า งูอันน่ะ นักบ่นักนี่ บ่าเดี่ยวมันมีไหนหมด เฮาเตียวต๋ามก๋างต้งก๋างนามันมีแล้วลูก แต่ก่อนนี่มันต้องไปจะหย่ำใส่มันน่ะ เอ้า เตื้อเฮาจั้งก๋ำมันขด เฮาจั้งเอาหยับมันขดๆ แล้วจ้งก๋างคันนา งูน้อยนะ เดี๋ยวมี งูหา ายไปหมดละ แต่ในธรรมอานิสงส์ปี๋ใหม่เนี่ย เปิ้นว่าปี๋ใดสังขารล่องวันจันทร์ งูจะนักเน่อ อันนี้ก็เอามาเล่าหื้อศรัทธาญาติโยมฟัง คนเกิดวันพฤหัสจะมีเคราะห์ อันนี้ต๋ามต๋ำราอาตมานะ แต่มันอาจจะบ่ตรงกั๋น ญาติโยมไปฟังตี้วัด ถ้าวัดเปิ้นเตศน์ธรรมอย่างใด เพราะว่าเยียะหยังเปิ้นบ่เอาธรรมผูกนั้น เยียะหยังเปิ้นเถิงเอาแบ่งกั๋น ก็ศิษย์ต่างครูอาจ๋ารย์ต่างวัด บัณฑิตนักปราชญ์แต่งขึ้นมา มันบ่ตรงกับต๋ำราเก่า บัณฑิตนักปราชญ์ก็เขียนขึ้นมา แต่งขึ้นมา มันบ่ตรงกั๋น ฉะนั้นศรัทธาญาติโยมก็หื้อฟังจากวัดของญาติโยม แต่เดี๋ยวมันจะไปขัดกั๋นว่า เออ วันนั้นมี วันนั้นอย่างอั้นอย่างอี้ มันจะไปขัดกั๋น แล้วมันจะมาเถียงกั๋น มันบ่ม่วน มันบ่ม่วน เนาะ ฉะนั้นก็หื้อญาติโยมไปฟังวัดใผวัดมัน เปิ้นปฏิบัติอย่างใด ญาติโยมปฏิบัติ โอเค โอเค เอาละ ศรัทธาญาติโยม อาตมาก็ได้อู้ได้จ๋ากับศรัทธาญาติโยมไปเนาะ หื้อศรัทธาญาติโยมได้ฟังก็ เออ มันเป๋นอย่างอี้บ่ นี่นะ วันนี้จะมาเล่นละครประกอบเพลงเนาะ มาเล่นละครประกอบเพลง วันนี้อาตมาจะนำเอาเรื่องจูงควายปิ๊กบ้าน โอ้ เนี่ย จูงควายปิ๊กบ้าน มันเป๋นเรื่องอย่างใด จูงควายปิ๊กบ้าน อ่ะ ฟังเอาก็แล้วกั๋น อาตมาก็บ่จ้างบอก เออ คณะลุงอ้ายและสหาย คณะลุงอ้ายรูปหล่อ ก็เดี๋ยว เออ ก็เดี๋ยวป้ออุดม ป้อหนุ่มก่อม่วง ป้ออุดมรังสี อันนี้เป๋นเจ้าตำรับลุงอ้าย ก็เดี๋ยวถ้าเปิ้นออก เปิ้นโทรมา ก็เดี๋ยวอาตมาจะหื้อเปิ้นโชว์เน่อ ก็เดี๋ยวอาตมาจะหื้อเปิ้นโชว์เน่อ ลุงอ้าย เสียงลุงอ้ายแต๊ๆ เลยนะ ป้ออุดมรังสี หรือว่าป้อหนุ่มก่อม่วงเนาะ อ่ะ ต่อไปก็เอามาฟังละครกั๋นเลยเนาะ อ่ะ มาฟังละครกั๋นเลย เรื่องจูงควายปิ๊กบ้าน โอ้โห มันเป๋นได้จูงควายปิ๊กบ้านเนาะ ฟังกั๋นก็แล้วกั๋น ฟังกั๋น แต่ก็ฟังกั๋นเอาม่วนนะ เออ ฟังกั๋นเอาม่วนๆ ก็แล้วกั๋น อย่าไปกึ๊ดอะหยังมากเนาะ อ่ะ ลุงอ้ายมาเลย สวัสดีครับ คุณผู้ฟัง มายังเน่อ เออ มาเยียะ มาเยียะ วันนี้ก็จะได้นำเอาละครประกอบเพลงนี้เนาะ เรื่องหยัง ฮะ เรื่องหยังอ่ะ เรื่องหยังก็ตะกี้ ก็ยังบ่ฟังอ่ะ เปิ้นอู้ตะกี้ เอ๊ะ ก็ได้จะ ปากก็ดีก็หา เนาะ เรื่องจูงควายปิ๊กบ้านนี่จ้ะ เออ ก็นั่นน่ะ ฮู้แล้วก็ถามอยู่ ฮู้แล้วก็ถามอยู่ อ่ะ มันเป๋นจะใด เรื่องจูงควายปิ๊กบ้าน ครับ เรื่อง สวัสดีครับคุณผู้ฟัง เรื่องจูงควายปิ๊กบ้านเนี่ย เป๋นประสบการณ์ของผม เออ โธ่ ผมมีคนฮักคนนึ่ง อยู่ต่างอำเภอ แม่เฮ้ย อันผมเขานี่มันบ่มีปัญหา คุณผู้ฟัง ผมเขานี่บ่เกยมีปัญหากั๋น แต่มันมีปัญหาตี้ว่าป้อแฟน เออ ว่าป้อเมียก็บ่ได้ บ่ได้กั๋นเตื้อ เออ ป้อแฟนเป๋นป้อกำนัน เป๋นกำนันแบบขี้เหนียวเน่อ เป๋นกำนันแบบ โอ้ โธ่ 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 ว่าอย่างใด เออ จะเอาเงิน 5,000 ติด ถ้าบ่ได้เงิน 5,000 ห้ามมา นี่เหรอ ผมก็ เอ๊ะ ฮักสาวเนาะ ฮักลูกสาวป้อกำนันนี่นะ ลูกสาวป้อแคว่นนี่เนาะ ฮักลูกสาวป้อแคว่น แต่ป้อแคว่นบ่หื้อเล่นตวย หาว่าอี้วะ เอ้า มาเยียะใดน่ะหา โอ้ ป้อกำนันครับ ไหว้มนุษย์เถอะ โห ป้อกำนันนี่อะ อู้บ่ม่วนแฮะ มาเยียะหยัง เออ ผมว่าจะมาขอน้องลูกสาวของป้อกำนันนะครับ มีเงินเต้าใด โอ้ ผมก็บ่มีสักบาทนะครับป้อกำนัน เอ้า บ่มีแล้วมาขอลูกสาวฉันได้จะใด ลูกสาวฉันนะ เออ บ่ใจ้มอกผักมอกไม้ไส้เคือเมื่อใด โอ้ ป้อกำนันครับ ผมมันตุ๊กข์แต๊ ป้อกำนันขอเมตต๋าเต๊อะ ผมบ่มีเงิน เออ บ่มีเงิน บ่มีทอง แล้วจะปาลูกฉันไปต๋ายก่า จะได้กิ๋นหยังวะ สมัยบ่าเดี่ยว บ่มีเงิน บ่มีทอง มันอยู่กั๋นบ่ได้หรอก เอาอย่างอี้ ถ้าว่าใค่ได้ลูกสาวฉัน ก็เอามา สินสอดก้าข้าวหม่ำน้ำนม 5,000 โอ้ ผมบ่มีนะครับป้อกำนัน เออ ถ้าบ่มีก็เจิญลงเฮือนไป เออ เจิญลงเฮือนไป โอ้ ต๋ายละแฮะ ป้อกำนันก็จะเอาเงิน 5,000 โอ้ เนาะ อี่ป้อก็บ่มี อี่แม่ก็บ่มี จะไปยืมลุงไม้ ก็อายหื้อน้องสี จะไปยืมป้าไก่ ก็ป้าไก่ก็ซ้ำฮ้าย มันบ่หื้อ อย่าวอกนะ ฮึ สูมาเต๊อะ จิจิเหีย มันตึงบ่หื้อ ป้าไก่นะ มันบ่หื้อแน่นอน เฮ้ เนาะ นี่อย่างใดเนี่ยจะได้เงิน 5,000 เนี่ยฮะ เอ๊ะ อี่ป้อก็บ่มีหื้อ อี่แม่ก็บ่มีหื้อ จ๋ำเป๋นได้ขายควายก่อเนาะ เออ จ๋ำเป๋นจะได้ขายควายแล้วกะ ถ้ามีอี่เผือกตั๋วเดียวเหีย ฮ่า บ่ขายก็บ่ได้เมีย จ๋ำเป๋นนะ จ๋ำเป๋นนะ จ๋ำเป๋นได้ขายอะ เออ เนี่ยใดมันเนาะ จ๋ำเป๋นได้ขาย จ๋ำเป๋นได้ขาย อ่ะ ขายดีกว่าเนาะ ไป เผือกเหย มึง จาติหน้ามึงก็เกิดเป๋นคน จาตินี้ เออ แหมมีสตางค์อีกเฮ้ย จะได้ขายมึงแต๊ละอีกเฮ้ย มึงไปโฮงฆ่าสัตว์เนาะเผือกเนาะ เฮ้ย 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 โอ้ จะไปขอใผเปิ้งหน้า ปู้น้องปู้ปี้ก็บ่มีใผ เออ จ๋ำเป๋นต้องขายอี่เผือกเนี่ยเน่อ เผือกเน่อ หาข้าได้มึงอีกเฮ้ย หาข้าได้เมียอีกเฮ้ย หาเลยขายมึง มึงไปหมองไปเศร้าก่ะอี่เผือกเอ๋ย มึงไปงานนี่กะ มึงไปหมองไปเศร้าแน่ หาจ๋ำเป๋นต้องขายมึงอีกเฮ้ย 5,000 นี่ป้อกำนันก็จะเอา ถ้าหาบ่ได้ 5,000 หาก็บ่ได้เมียละอีกเฮ้ย เฮ้ย เฮ้ย โอ้ จูงมาก็ไก๋อะแต๊ เออ มึงอย่าไปหมองไปเศร้า น้ำต๋ามึงไปย้อยก่ะเผือกเหย หาเอ็นดูมึงอะ เออ เฮ้ย มึงไปเศร้าอีกเฮ้ย หาเอ็นดูมึง เผือกเหย เออ สวัสดี ปี้อ้ายคนรูปหล่อนะครับ อ่ะ สวัสดีเนาะ ครับ สวัสดีปี้อ้ายคนรูปหล่อ วัดเสมียง อำเภอเวียงหนองล่องนะครับ อ่ะ สวัสดี ครับ เออ เนี่ย ครับ ไปเสีย สวัสดีไอ้ก้อนโบตวยครับ เออ สวัสดีปะ เออ เอาวันนี้หาไปหายหมด ตั๋วหนังสือหาไม่ไหนอะ เออ นั่งเจ๊ ไอ้ซาลาเจ๊ ยอง ขอด่ามาบ่ อ๋อ ไหนตั๋วหนังสือหาไม่ไหนหมด เออ ไหลเลื่อมๆ เออ เออ แหมนี่บ่เฮ้ย เออ ไอ้ซาลาเจ๊ ด่าก็บ่ เออ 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 ถ้าด่านี่บ่เอา บ่ปอน บ่ปอนเขาตังหื้อแล้วเนอะ อย่างเต๊อะ ดี๋ยวกัน อ่ะ ได้ละ ได้ละ หนังสือขึ้นมาละ ตะกี้ไหลวุ่นๆ เออ อ่ะ เปื้อกเฮ้ย มึงจะไปเหงาไปเศร้ากั๋นเฮ้ย กะห้ามเปื้อกข้าได้เมียฮะ ก็บ่ขายมึง มึงไปไห้กั๋นเฮ้ย ว้า เนี่ย มึงเอาฮ้องอะ ไป เฮ้ย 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 ว้า มึงไปไห้กะ น้ำต๋ามึงไปย้อยเลย เฮ้ย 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 สวัสดีครับเฒ่าแก่ อ่ะ สวัสดี อะไร เอาควายมาขายเหรอ ครับ เท่าไหร่ 5,000 ครับเฒ่าแก่ 5 บาท 5,000 ไหน ก็รู้หน่อย โอ้โห ไอ้อ้วงนะ ไอ้ก้อน น้ำต๋าไหลลุย ไอ้ก้อน ไอ้ก้อนครับ ถ้าเปิ้นขายงัว 5 บาทนี่จะเอาก่อ โอ้ โทรศัพท์หลุด โทรศัพท์หลุดเน่อ ไอ้ก้อน เดี๋ยว อะหยังมาเผียวโทรศัพท์หลุดแต่ เออ ติดต่อครูบาก่อนเน่อ โทรศัพท์หลุด โทรศัพท์หลุด โทรศัพท์ ขอสุมาตวยนะครับ ครับ นิมนต์ครูบาเริ่มธรรมได้เลยครับ อ่ะ เดี๋ยวอุ๊ดจะเชือดหื้อดูนะ เฮ้ย ร้องไห้ลุย ว้า ร้องลุย ร้องหลีลุย เดี๋ยว อุ๊ดจะเชือด อ่ะ 5,000 นะ เดี๋ยวอั๊วจะเอาเงินมาจ่ายหื้อ เดี๋ยวอั๊วจะเอาเงินมาจ่ายหื้อ อาตี๋โว้ย เอาควายตั๋วนี้ไปเข้าโรงฆ่าเร็ว เอ๊ะ แห่นี่แต๊ เอ๊ะ หันอี่เผือกแต๊ แต่อินดูมันหามะ อี่เผือกนี่ก็น้ำต๋าไหลเพื่อ เพื่อ เพื่อ โอ้ ฮานี่เกิดมาเป๋นลูกป้อจายตึงเตื้อ อายหื้อเปิ้นจ้ะบ่าเฮ้ย ขายควายแต่งงานเนี่ย หึ หน้าผ่ออี่เผือกก็ไห้ติ๊กๆ เผือกเฮ้ย ใจ๋ดีๆ ลูก ใจ๋ดีๆ ว้า โอ้ แห่นี่บ่าเฮ้ย หาบ่เอาละเมีย บ่เอาละเบ้ย เอาละ เฒ่าแก่ครับ เฒ่าแก่ครับ อะไร ผมบ่ขายแล้วครับ ผมขอจูงควายตั๋วนี้ปิ๊กครับ อ้าว มาไม่ขายแล้วมันจูงมาทำห่าอะไรวะ เออ ไอ้นี่แปลกว่ะ ไปเผือก หาบ่เอาละเมีย ไปเผือกปิ๊กบ้านเฮา ไป เฮ้ย เฮ้ย ไปปิ๊กบ้านดีกว่าเผือกเอ๋ย ปิ๊กบ้านดีกว่า เอ้ย ใครจะใจ๊พัดนี่เฮ้ย อี่เผือกไปโรงฆ่าสัตว์ขายควายเอาสัตว์ไปหมั้นคนสวย ลูกสาวกำนันเศรษฐีบ้านอยู่ห้องนี้ ใกล้กันบ้านรวย หนุ่มบางมะยมรักแต่คงเศร้าไว้ ไม่มีเงินให้ขายควายตัวสวย ไปหมั้นคนรวยลูกสาวเศรษฐี จูงอี่เผือกลัดไปชายทุ่ง หวังใจหมายมุ่งสู่ลพบุรี ผ่านเลยอำเภอท่าวุ้ง บางรักษาบ้านผู้น้องผู้พี่ ยืมเงินลุงไม้หรือก็อายน้องสี จะยืมป้าไพรคงไม่ให้น้อยดี ขี้เหนียวนักขี้โอ้ย ไม่เอา ไม่เอา จูงอี่เผือกหนีบ้านมา ให้ผู้ยังน้อยนัก เผือกเอ๋ยเจ้าคงอ่อนเพลีย อยากมีเมียเลยไม่อยาก จะขายหน้า ได้มาว่า เผือกเอ๋ยอย่าเอาแต่ใครเจ้าแต่งนี้ มีหน้ามาแงวอยู่กั๋น มีหน้ามาแงวอยู่นะ เอาละ ละครก็จบลง จูงควายปิ๊กบ้านก็บ่หายบ่เหยไปละ อีดูมัน ยุ่งแต๊ เออ เกือบไปดอก ถ้าเฒ่าแก่จ่ายเงินแล้วก็จ๋ำเป๋นได้หื้อเปิ้นแน่ เฒ่าแก่มันบ่ตันจ่ายเงิน แต่มันเมาไปเอาสตางค์บนบ้าน ถ้าว่าเฒ่าแก่จ่ายเงินแล้วจ๋ำเป๋นนั่นเออ อันนั้นนะ เออ เออ เนาะ อ่ะ อู้กั๋นเล่นกั๋นไป อ่ะ ศรัทธาญาติโยมจะไปถือไปซื้อกั๋นเน่อ เอาละ ศรัทธาญาติโยม พอสมควรแก่กาลวาเล เออ กาลเวลา อุ้ย สุมาเต๊อะ อาจจะได้วางสายหื้อกับศรัทธาญาติโยม ได้เปิดสายหื้อศรัทธาญาติโยมเน่อ 0837611775 ต๋อนนี้ยังบ่ได้โทรเตื้อเน่อ บ่ได้เปิดเครื่องเตื้อ บ่ได้เปิดเครื่องแล้วบอกหยัง โอ้ บอกแก่ โอ้ย เนาะ บอกก่อน เผื่อศรัทธาญาติโยมจะโทรเข้ามากั๋นเนาะ เดี๋ยวเน่อ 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 เออ มันเครื่องมันจ๊านะ เอ้า มาละ มาละเน่อ อ่ะ วางสายหื้อแล้วเน่อ 0837611775 โทรมา โอ้ ข้อความบ่ฮับนะ โอ้ ยังมีข้อความ เออ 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 ยังมีข้อความนี่ เออ เอามา มา มา 0837611775 อ่ะ ตะกี้มีก้าข้อความดู เจริญปอน เจ้า เจ้า แม่สมบูรณ์ เจ้า ฮะ เออ ตะกี้อันนี้มันเอาไปเล่นเป๋นละครก่อนเนาะแม่เนาะ ละคร ละคร ไปจูงควายปิ๊กไป บ่ขายบ่เหยเลย เออ นั่นน่ะค่ะ บ่เอา บ่เอาละ ยุ่งแต๊ แม่สมบูรณ์แต๊ มันตึงมีไผอะ แม่สมบูรณ์ยกขึ้นมาเหียโตน ยกขึ้นมาเหียโตน มันตึงเสี้ยงสี่อะ ก็มันหนังไห้นี่เนาะ เออ บอกว่าดักดักเหียก็ได้อะ น้ำต๋าไหลเพื่อๆ เออ ครับ เออ หล่นไปเอาบนเฮือน เออ หล่นไปเอาบนเฮือนอยู่อะ กลับลงมาเปิ้นบ่ขาย ยุ่งแต๊ แม่สมบูรณ์แต๊ ครับ อ่ะ ยินดีเน่อ เอาเพลงไผ่ทองก่อนน่ะ อ่ะ ของยอดรักเนาะ นั่นน่ะ นั่นแหละ ยอดรักนั่นน่ะ อ่ะ ของยอดรักเนาะ ครับ ขอบคุณเน่อ แม่สมบูรณ์ เจ้า อ่ะ อยู่ดีมีสุขเน่อ เจ้า เจ้า อ่ะ เมื่อค่ำเปิ้นปะกั๋นแหมนะ ค่ำเปิ้น 6 โมงเน่อ เจ้า อ่ะ ค่ำเปิ้นปะกั๋นแหมเน่อ เจ้า เจ้า แม่สมบูรณ์ บ้านไร่ศรีลาทอง อ่ะ แม่สมบูรณ์วางสายหื้อจิม แม่สมบูรณ์วาง กดวางหื้อจิม เออ นั่นน่ะ มาละ โอ้ มา 0837611775 เจ้า เจริญปอน เจ้า ไหว้สาเจ้า แม่ แม่พิสมัย เจ้า ลุงเน้นแป้งนั่นก็ ลุงเน้น จ๋ำได้ก็แป้งเนาะ ฮอลลีวูดนี่เนาะ อ๋อ ฮอลลีวูด กระป๋อง กระป๋อง สีชมพูเนาะ อ๋อ ได้จ้ะ แป้งฝุ่นหอมฮอลลีวูดเนี่ย ครับ ก็ชอบ แม่ชอบเนาะ อันนั้นนะ ประเดี๋ยวมันมีแล้วนะ มันมีแล้วนะ เจ้า เจ้า มีละ ฉิบหายหมด แล้วเที่ยวก็ 6 โมงมันฟังได้ยินนะเจ้า ได้ยินอยู่ ได้ยินอยู่ อ๋อ เจ้า เจ้า รอฟังเด้อ ครับ ขอบคุณแม่พิสมัย เดี๋ยวก็จะให้กินก่อน เดี๋ยวให้กินก่อน เจ้า อ๋อ เจ้า เจ้า เป๋นก๋ำลังใจ๋เน้อ ไหว้สาเจ้า แม่พิสมัย เขื่อนคำแสน เออ อีกอะนะ โอ้ ลำปางมาสองสายแล้วนี่ เออ ลำปางมาสองสายเนี่ย เจริญปอน พี่กอล์ฟ พี่บอย พี่ทอ พี่พาย ตลาดสวาย สายบัวจะเน่า นมัสการ ได้นักเจ้า มาแล้วแม่อาย แม่จันสม ละครเปิ้นม่วนแน่ สูงบ้านปิ๊กบ้าน สูงปิ๊กบ้าน มันบ่ให้แน่ให้หลานนี่ สูงปิ๊กบ้านแล้วเนาะ เออ ปล่อยให้เขาแค่นั้น นี่แต่ว่าบ่ได้ทำ บ่ได้ทำแบบน่ะ โอ้ย อยู่นะ ยุ่งแต่แม่สมแต่ เจ้า เออ มันได้ทำบาปทำกรรมสัตว์ใหญ่ เออ อีคนตี้มันเคยเยียะวัวเยียะควายได้ยินก่อน ใค่จะใจ๋อ่อนอยู่เนาะ เออ แต่จิตเสียใจ๋เขาน่ะ ครับ แม่ ครับ เออ ปี๋นี้นะ มันจะโทรไปคือกิ๋นอัน ผัดขี้เหล็ก เผ็ดเดียวอะ อัน ตะคืนก็แม่หยัง ตะคืน เออ ตะคืนก็แม่หยังลืมอะ ตะคืนนะ เออ ตะคืนก็แม่หยังลืม ตะคืนน่ะ ก็โทรเข้ามาตะคืนน่ะ อีแม่ลืม เออ อีแม่เฮ้ย ได้ละ ฟังเกือแม่ฟังก็ลืม เออ เอาแจ้งมาไปจากก็ลืมเกือลวดมาเลยฟังเลย เออ อันนั้นแน่นอนเนาะ แม่สมเนาะ โอ้ เจ้า ตัวแท้ๆ ตัวโลมหลวงนี่นะ อยู่ดีมีสุขนะ แม่สม เจ้าไปโรงเรียนผู้สูงอายุ บอกคือเจ้าของรถ เอ๊ะ ได้เหรอ เอ๊ะ นะเจ้า แม่สมเขาทำมาตั้งหลายปี๋แล้ว เออ ยินดีแม่สมเน่อ ฟังอยู่เน่อ ครับ เจ้า ครับ ก๋ำลังใจ๋เจ้า แม่จันสมมณีจักร มาละ เออ แม่อาย เออ กาดแม่ เจริญปอน ติดแล้วเด้อ แม่ศรีกุล มาแล้ว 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 หือ เมื่อใดถามหา เมื่อใดเมื่อเบาอะ แม่ศรีกุลไปอยู่ตี้ไหนนี่เนาะ อยู่บ้านนี่เนาะ อยู่บ้านนี่ละ จะคืนจะโทรก็ เออ ประจำ ประจำ ตี้ไหนก็ประจำ ประจำ โอ้ ก็มันเหลือเวลา 15 นาทีตลอดตะคืนนี่ จ้ะ มันประจำ เนาะ ก๋ำลังใจ๋ลูกเจ้า ครับ แม่ศรีกุล แม่ศรีกุล สารธุระ บ้านหนองล่อง อยู่ดีมีสุข อายุมั่นยืนยาว ได้รักษาสุขภาพรักษาแน่ อ้าว เหมือนเดียวกั๋น แม่ก็เหมือนเดียวกั๋นเน่อ ร่มโพธิ์ร่มไทรของแม่ออกศรัทธามันมา อ้าว ขอบคุณเน่อ แม่ศรีกุล เจ้า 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 เออ อีกอะ มาแล้วบ่ แม่ศรีกุล สารธุระ เจ้า บ้านหนองล่อง บ้านเป้า อำเภอเมียง เจ้า หวัดดี หวัดดีเน่อ แม่ศรีกุล เจ้า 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 แม่ศรีกุล สารธุระ บ้านหนองล่อง บ้านเป้า อำเภอเมียง จังหวัดลำปาง เอา มีอยู่ก่อ มีอยู่ก่อ โทรเข้ามา 0837611775 0837611775 เอา โทรเข้ามาเลย โทรเข้ามาเลย ใผจะอยู่จุดไหนตังใดบ่ วันนี้มีก้าเตวดา เตวบุตรมีสักต๋น เตวดานักเฮ้ย เออ วันนี้ เตวดานักกั๋นละ เตวบุตรมีสักต๋น เทพบุตรไม่มี มีแต่เทพธิดา นี่เนาะ ลำปาง มาอันดับหนึ่ง แม่สาว แม่อาย ฝาง ชัยปราการ แม่มาริวัน แม่เจ๊กนกพิทยนา แม่บุญปั๋นตาเหียง โด ป้อน้อยบุญปั๋นมโนคร แม่ปราณี มม. แม่สมศรี ลุ่มวัดฝายหิน แม่สมศรี นันทาราม แม่จันทร์ศรี สุขา แม่บัวผัด กุลัน โด แม่สุพิษ เนี่ย แม่กรกมล เนาะ แม่พรป่าเส้า ป้อหลวงพงษ์ป่าซาง ป้อหลวงพงษ์ป่าซาง สบายดีเหรอ สบายดีละก้า ป้อหลวงพงษ์ เออ กึ๊ดเติงหาเสมอเน่อ ป้อหลวงพงษ์เน่อ ขอหื้อหายไวๆ เน่อ เนี่ย ยองก็มีในเนี่ย เมืองก็มีในเนี่ย เจริญปอน หลวงตา นมัสการครับหลวงตา ไม่มีครับหลวงตา อ๋อ เชียงดาวฝนตกเหรอ เอาเรื่องเหมือนกั๋นเนาะ หลวงตาเนาะ ครับผม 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 ครับ นมัสการครับ มาละ เทพบุตร หลวงตา ปันโน เจริญปอน นมัสการไหว้สาเจ้า จากตางใดแม่ แม่บานเย็น บ้านศรีบุญเจ้า แม่บานเย็น ขันโต อ๋อ แม่บานเย็น แม่บานเย็น เดี๋ยว แม่บานเย็นปิดวิทยุก่อน เออ แม่บานเย็นปิดวิทยุแม่ก่อน เออ นั่น อ่ะ ฟังอยู่เน่อเจ้า ฟังอยู่เน่อเจ้า มาละ ฟังแต่เจ๊ามาเนาะ เจ้า โทรบ่ตันเปิ้น โอ้ โทรบ่ตันเปิ้นน่ะหม้อ ฟังเนี่ย เออ ฟังของเนี่ย วัดบรรพตเนี่ย เอาวัด วันละคืน วัดบรรพตเนี่ยเนาะ เจ้า ครับ ของวัดบรรพต เออ วันละคืน วันก็ฟังนี่ละ ฟังเพลง ฟังอย่างน้อยเนาะ มันต้องมีสปะเนอะแม่เนอะ เจ้า ไปถือไปสา เออ ชัดเจนดีเจ้า ครับ แม่ เจ้า ยินดีเน่อ แม่บานเย็น จันทวงศ์ เจ้า ศรีหมวดเกล้า โอ้ นี่มาละ ลำปาง แม่บานเย็นกดวางหื้อจิม สายอื่นเข้ามา เออ เจริญปอน ติดแล้ว จากตางใดแม่ เอาจากตางใดแม่ โอ้ แม่ศรีพันธุ์ป่าบงกะ เออ เอาแม่โจ้เนาะ เอา ก็แม่หายไปเมินนี่นะ เออ หายไปเมิน ไปตางใดก็ไปบ่ได้หม้อ เออ บ่อยู่ไก๋ ละปูนนี่บ่ได้เนาะ เมื่อไก๋จะได้ก็มีโอกาสก็มาเน่อ มาเน่อ ใจ๋ไปแล้วเนาะ แต่ร่างกายมันไม่สะดวกนี่เนาะ อ๋อ บ่เป๋นหยังเน่อแม่ เจ้า เอาไปหื้อเขาทำก่อแม่ หื้อเขาทำ หื้อเปิ้นทำ หื้อร้านก็ได้ หยังก็ได้ ใจ้จะได้ก็ ถ้าแม่จะทำบุญแต๊เนาะ แม่ก็แจ้งมาหาลูกเณรแหมกำเน่อ เจ้า เจ้า จ้า ยินดีเน่อ เจ้า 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 ยินดีเน่อ เจ้า เจ้า ยินดีเน่อแม่เน่อ อ้าว ยินดีเน่อ แม่ศรีพันธุ์ บ่ได้หันเตื้อเนาะ แหมกำได้หันนั่นนะ มีโอกาสก็ค่อยมาปะกั๋นเนาะ เออ ฟังแล้วยังบ่โทร โทรกะ โทรกะ ฟังกะโทรตวยกั๋นเนาะ เออ เอา ยินดีแม่ศรีพันธุ์เน่อ ยินดีแม่ศรีพันธุ์เน่อ เจ้า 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 เอาละแม่ เออ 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 ยินดีเน่อ เอา แม่ศรีพันธุ์กดวางหื้อกำ สุมาเต๊อะ โยมเปิ้นโทรมาหลายสายเนาะ โยมเปิ้นโทรมาแล้วก็ เอ้า เลย เจริญพร ไหว้สาเจ้า แม่น้อยตาโทกนะ แม่น้อยตาโทก เจ้า หายไปไหน แม่น้อยนี่ก็หายไปเมินแล้ว มันบ่ได้โทรนั่นกะท่านเอ้ย มันบ่ได้โทรบ่ เจ้า แต่ว่าฟังเหมือนกั๋นนะ ฟังอยู่ ฟังอยู่ ฟังอยู่เนาะ เจ้า ฟังอยู่ แต่โทรบ่ตันเปิ้น โทรไม่พุทราอี้เนาะ เจ้า เออ เนาะ เอาก็โทรหากั๋น เอาก็แค่หัวเราะ เอาก็ม่วนเนาะ นะ นะแก เออ เออ ยินดีแม่น้อยนะ ไหนๆ ก็พูดนะ จะได้ปะกั๋นเนาะ ถ้าอย่างใดก็ ถ้าว่าวันดำหัว วันตี้ 25 เมษา ถ้าว่าบ่ติดหยังก็จะไปเด้อ เจ้า เดี๋ยวกั๋นเนาะ ถ้าไปก็จะปะ แม่นเหมือนกั๋นนะ เจ้า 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 เดี๋ยวก็ไปปะกับปู๊นเนาะ เจ้า ถ้ามีเวลานะ ถ้ามีเวลา ถ้ามีเวลาเหมือนกั๋น เจ้า ยินดีเน่อ เป๋นก๋ำลังใจ๋เน่อ เจ้า เจ้า ผมหมด แม่น้อยตาโทก โทรเข้ามา ศรัทธาญาติโยมโทรเข้ามาแหม บ่าเดี่ยวนี้เหลือเวลาเต้าใด โอ้ เอาแหมสายเดียวเน่อ แหมสายเดียว เจริญปอน ลำปาง แม่ปิดวิทยุก่อน เออ แม่ปิดวิทยุก่อน อี่แม่อยู่ตี้ไหน ลำปาง อยู่บ้านหนองยางเจ้า อันแม่หยัง ชื่อ ลำปางเนาะ เจ้า อี่แม่ว่าจาใดหา อ๋อ แม่ชอบฟัง ชอบฟังของเปิ้นแหละ ชอบฟังวัน โอ้ ว่าโทรจาใดเนี่ย เออ บ่ฮู้จะโทรจาใดเนาะ ใครโทรหา เออ ฟังตึงวันละ เออ ฟังตึงวัน เจ้า อ้าว เออ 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 แม่โทรมาใหม่เนาะ แม่โทรมาใหม่ลูก เออ โทรมาใหม่เนาะ เจ้า เดี๋ยว 6 โมงก้อยฟังลูก จะออกแหม 6 โมงเน่อ เจ้า เจ้า ฟังทุกวัน เจ้า ยินดีเน่อ วันนี้ฟังเลี้ยงเนี่ยก็เลี้ยงควายเนาะ เออ อ้าว ยินดีเน่อ เจ้า อ้าว เวลาหมด หมดเวลา เออ บ่ใจ้หยังอะ เวลาบ่มีแล้ว เออ เวลาจะหมดแล้ว ศรัทธาญาติโยม อาตมาขออนุญาตปิดก่อนเน่อ เพราะว่าเวลามันไม่พอแล้ว เมื่อเวลามันบ่พอ อาตมาก็จะได้นำรายการอำลาศรัทธาญาติโยมไปก่อน ขอบคุณทุกเสียง ทุกสาย ทุกกำลังใจ ขอบคุณ ขอบคุณทุกสถานี ขอบคุณปี้ไอ้โว โอ้ย บ่ได้ แล้วก็อาตมาภาพจะได้นำรายการอำลาศรัทธาญาติโยมไปก่อนเน่อ ท่ามกลางแดดร่มลมตก กำเดียวช่วง 6 โมงแลง เดี๋ยวปะอาตมา อาตมาพักชั่วโมงนึ่งเน่อ อาตมาพัก 1 ชั่วโมง แล้วก็ 6 โมงเถิง 2 ทุ่ม ปะอาตมาแถมรอบนึ่ง แตนต้านอาจ๋ารย์ ต้านพระครูปรัตน์ณัฐพงศ์ ทิตวุฒศิริ เจ้าอาวาสวัดดอนจันทน์ บ้านป่าจันทน์ ตำบล เปิ้นมีงานอะหยังครับ เวียงป่าเป้า เปิ้นมีงานตี้วัดป่างิ้ว เปิ้นมีงานตี้วัดป่างิ้ว เปิ้นมีงานมาฆบูชา เปิ้นจัดมาฆบูชาย้อนหลัง เปิ้นจัดวันมาฆบูชาย้อนหลัง สำหรับวัดป่างิ้ว เนาะ กะเดี่ยวก็ วัดป่างิ้วตี้ อาตมาภาพ ตี้เมื่อก่อนตี้เป๋นหีล่มหั้นแม่นก่อครับ เออ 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 นั่นน่ะกะ กะเดี่ยวค่อยปะกั๋นนำช่วงตี้สองเน่อ ช่วงตี้สามกะ 6 โมงเถิง 2 ทุ่มนะ ช่วงตี้สามเน่อ 6 โมงก่อน เดี๋ยวค่อยปะกั๋น วันนี้อาตมาก็ขออนุโมทนาบุญศรัทธาญาติโยม อยู่ดีมีสุขเหมือนกั๋นทุกผู้ทุกคนเน่อ อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง